الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسوله الكريم وعلى آله وصحبه أجمعين. ނޫނު އަތޮޅު ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ހަވަނަ ބައްދަލުވުން ހިންގާ ބައިވެރިން ކައުންސިލް، ނޫނު އަތޮޅު ކައުންސިލް ހުރިހާ ބައްދަލުވުމުގެ ހާޒިރީ ބައިވެރިން މެމްބަރުން މައުލޫމާތާ ބައިވެރިން ބައްދަލުވުމުގަ ނޫނު އަތޮޅު ކައުންސިލްގެ މެމްބަރުންގެ ހުރިހާ މެމްބަރުން ބައިވެރިވެ ތިއްބެވި. ބައްދަލުވުމުގެ ހާޒިރީ އެވަގުތު ސެޓުގެ ހުރިހާ މެމްބަރުން ވެސް ހާޒިރީ ވެސް ސެޓްކޮށްލި. ޝުކުރިއްޔާ. ދެން އޮތީ އެޖެންޑާ ފާސްކުރުން. ކައުންސިލުން މިފަހަރު އެޖެންޑާ މިއޮތީ 1.1، ނޫނު އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސަކު އިންތިހާބުކުރުން. 1.2، ނޫނު އަތޮޅު ތަރައްޤީ ޕްލޭން އެކުލަވާލުމާ ހިންގުމަށް ގެންގުޅޭ މިސްރާބު ފާސްކުރުން. 1.3، ނޫނު އަތޮޅުގެ ބިމާ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު ފާސްކުރުން. މި އެޖެންޑާގަ 1.2 އަދި 1.3. 1.3އަކީ މީގެ ކުރިން ބައްދަލުވުމެއްގަ ހުށަހަޅާފަ މި މަޝްވަރާ ކުރުމަށް ދޫކޮށްލެވިފައި އޮތް ސިޔާސަތެއް. އަދި 1.2އަކީ އެ ސިޔާސަތުވެސް ހިމެނޭ ގޮތަށް ނޫނު އަތޮޅު ތަރައްޤީގެ ޕްލޭން އެކުލަވާލުމަށް ބޭނުންވާ ހުރިހާ ސިޔާސަތެއްގެ މައިގަނޑު ރުކުންތައް ހިމަނައިގެން އަޅުގަނޑު ތައްޔާރުކޮށްފައި ލިޔުން. އެހެންވީމަ، އެޖެންޑާ ފާސް ކުރާ އިރުގަ މިސާލަކަށް 1.1، 1.2ގަ ވާ މި މިސްރާބު، މި ކަރުދާސް ފާސްވެއްޖެނަމަ، ކޮންމެހެންމެ 1.3ގަ މި ކަރުދާސް މިއަދު ފާސްކުރަން މި މަޝްވަރާކޮށް އެ ތަފްސީލަށް ދިނުމުގެ މާނަ އޮންނަ. މި ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އެކަމަކު. އަޅުގަނޑުމެން މި އެޖެންޑާއާ އެއްކޮށް، މިއަދު މަޑު ދެކުނު އަތޮޅު ކައުންސިލްގެ ސިޔާސަތު ރާވާ ހިންގާ ތަންފީޒުކުރާނެ އުސޫލެއް ކުރިން ވާނެ ފާސްކޮށްފަ. އެހެންވީމަ، އެ އުސޫލުގެ ތެރެއަށް މިއަދު މި މިސްރާބު، މި ޑިރެކްޝަން ކަރުދާސް ފާސްވެއްޖެ. އެ މާނަޔަކީ، ބޯހިޔާވަހިކަމާ ބިމާބެހޭ ކަންކަން ވެސް އަނެއްކާވެސް އަތޮޅު ކައުންސިލް މެމްބަރުން ވެސް ހިމެނޭ ގޮތަށް އުފެދޭ ކޮމިޓީއަކަށޭ ދާން. ދެން މީގަ މިއަދު ދެވަނަ ދޭއް ތިނެއް ހަތަރެއް މިއަދު ހުރިހާ ކަންކަން ވެސް ތަފާތު ކޮމިޓީތަކަށް ދާން. ގޮއްސަ، އަޅުގަނޑު އަމަލުކުރާނެ ގޮތުގެ އުސޫލެއް ކުރިން ފާސްކޮށްފަ އޮތީމަ، ގޮއްސަ އޭގެން އުފެދޭނީ ނޫނަތޮޅު ތަރައްގީގެ ޕްލޭން. އަނެއްކާ ނޫނަތޮޅު ތަރައްގީގެ ޕްލޭން ފާސްކުރަން ޖެހޭނެ. ނޫނަތޮޅު ތަރައްގީގެ ޕްލޭން ނިންމީމަ އެއަށް އުފެދޭނީ ނޫނަތޮޅު ތަރައްގީ އެކްޝަން ޕްލޭން. އެއަށް ފާސްކުރަން ޖެހޭނެ. އެކްޝަން ޕްލޭން ފާސްވީމަ ކޮންމެ އޭގަ ހިމެނޭ ކޮންމެ ވިޔަފާރިއަކަށް ބިޒްނަސް ޕްލޭން އެ ފާސްކުރަން ޖެހޭނެ. މި ވިޔަފާރި ނުހިމެނޭ ކަންކަން ދައުލަތު ބަޖެޓުގެ ބަޖެޓް ޕްލޭން ފާސްކުރަން ޖެހޭނެ. އަދި އާންމުކޮށް އިޢުލާންކޮށްގެން ކުރާ ހުރިހާ ކަމަކަށް ޓެންޑަރ އެ ފާސްކުރަން. ވަރަށް ދިގު މަރުހަލާއާ ވަރަށް ދިގު ޕްރޮސެސް މި ކޮންމެ ކަމެއް ހިނގާ ކަމެއްގެ މައްޗަށް މިކަން އޮތީ. އެހެން ނަމަވެސް ކައުންސިލްތަކުގެ ތަރައްގީ ޕްލޭންތައް ވަރަށް އަވަހަށް ހަދާ ފާސްކުރަން ޖެހޭތީ އެއްކޮށް، މި ހުރިހާ ސިޔާސަތެއް ވަކިވަކިން އަނެއްކާ ޓޭބަލްކޮށް ހެދޭތީ އަޅުގަނޑު ގަސްތުކުރީ އެކައްޗެއްގަ މައިގަނޑު ހުންނަންޖެހޭ ހުރިހާ އެއްޗެއް ފާސް ވެއްޖެއްޔާ ދެން އޭގެ ތަފްސީލީ މަސައްކަތަށް އަޅުގަނޑު ދެވިދާނެ ވަކިވަކިން އަނެއްކާ ފާސް. އެ ތިބޭފުޅުންގެ އަންޑަސްޓޭންޑިންއަށް ޓަކާ އަޅުގަނޑު ފާހަގަކޮށްލީ. އެ 1.2 ފާސް ވެއްޖިއްޔާ، 1.3 މިއަދު ފާސް ކުރުމުގެ ބޭނުމެއް ނޯންނާނެ. 1.2 ފާސް ނުވެއްޖެނަމަ، އަނެއްކާ އެޖެންޑާގައި 1.3 ކައުންސިލުން ފާސް ކުރުމަކީ މުހިންމު ކަމަކަށް ވެސް އެޖެންޑާގަ މިކަހަލަ ހާލަތެއްގަ ކިހިނެއްތޯ މިލާ ބަލަން ޖެހޭނެ. މި އެޖެންޑާ ފާސް ކުރަން ނުވަތަ ނުކުރަން ވޯޓަށް އަހަން. އޯކޭ، އެހެންވީމަ، ކައުންސިލަށް ހުށަހަޅާ ކަންތައްތައް އެކަނި މިހުރީ އެޖެންޑާގަ. އެޖެންޑާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުމަށް އެދެން. އެހެންވީމަ ވޯޓް ދެއްވަން ފެނިވަޑައިގަންނަވާ ބޭފުޅުން އަތްކޮޅިންދާނެ. ހުރިހާ މެމްބަރުންގެ އިއްތިފާގުން އެޖެންޑާ ފާސްވެފަ ވާތީ ދެން ހަމަ އެކަމަށް ދިޔަ. ކުރީ ބައްދަލުވުންތަކުގެ ޔައުމިއްޔާ ފާސްކުރުން. ކުރީ ބައްދަލުވުންތަކުގެ ޔައުމިއްޔާ ތިބޭފުޅުން ނިންމާފަ. ދެން އެޖެންޑާގެ މި ޔައުމިއްޔާ އަޅުގަނޑު ފާސްކުރި ސޮއިކުރެވޭނެ ޔައުމިއްޔާ އިއާދަ. ޔައުމިއްޔާ އިއާދަ. ކުރިން ޔައުމިއްޔާ ހުންނާނީ. އަޅުގަނޑުގެ ރައޫފް ދެންނެވި ރަނގަޅަށް ކަންނޭނގެ. އަސްލު އަޅުގަނޑު ނިންމި ކަންތައްތައް ކަމުގަ ވިޔަސް އެ ބަލާނުލެވި ހުރި ކަންތައް އަޅުގަނޑު ގަބޫލުކުރަނީ ޔައުމިއްޔާ ކަމުގަ ހުންނާނެ އަޅުގަނޑުމެން ފާސްކުރި ކުރުން ކަންކަމަށް. އެކަމަކު އެއީ އިތުރަށް ބަލާލަން ސޮއިކުރުމަކީ ރަނގަޅު ކަމެއް. އެއް ޑޮކިއުމެންޓު ސޮއިކުރަން ޖެހޭ. ހުރިހާ ޔައުމިއްޔާ. ހުރިހާ ޔައުމިއްޔާ. އެހެންވީމަ ހުރިހާ އެންމެން އެއްކަތީގަ ސޮއި ކުރަން ޖެހޭ. އަނެއްކާވެސް ބައްދަލުވެގެން ސޮއި ކުރަން. އެހެންވީމަ މިހާރު ރަސައްދުގަ އަޅުގަނޑަށް ފެންނަނީ ކޮންމެ ބޭފުޅަކު ކޮޕީއެއްތޯ ޗެކްކޮށް. މިއަދު ސޮއި ނުކޮށް. ކައުންސިލް ބައްދަލުވުމުގެ ނިންމާފަ އަޅުގަނޑުމެން ޤަރާރުތަކުގަ ސޮއިކުރާ ޔައުމިއްޔާތައް އެހެން ދުވަހެއް އެޖެންޑާގެ އަޅުގަނޑުމެން ކުރިއަށްދާން އެކެއް ކައުންސިލުން ހުށަހަޅާ ކަންތައްތައް، 1.1 ނޫނު އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސެއް އިންތިހާބު ކުރުން. ނޫނު އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސަކު އިންތިހާބު ކުރުމަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ކަނޑައަޅާފައިވާ އުސޫލާ އެއްގޮތަށް އެކަމަށް ނެގިފައިވާ ވަގުތީ ކޮމިޓީއަކުން މަސައްކަތް ކުރިއަށް ގެންދާގޮތަށް މިއޮތީ. ކޮމިޓީގެ އިސްކޮށް މި އިންނަނީ ވަގުތީ އެސްޖީ ހަމީދު ޒުހޭރު ކުރިއަށް ގެންދާ. ވަރަށް ބޮޑަށް. މި ވޯޓްލުމުގެ މި ކުރިއަށް ގެންދަން ފުރަތަމަ ރައީސް މިވަނީ ކުރިމަތިލާ ފަރާތްތަކަށް ކުރިމަތިލާ ޝައުގުވެރިވާ ފަރާތްތަކަށް ހުޅުވާލެވެން މިކޮޅުން އަނެއް އެ ފުރިހަމަ ކުރަން ފޯމެއް ދޭން. އެ ފުރިހަމަ ކުރީމަ ދެން އަސާސީ ބައްދަލުވުމަށް ކުރިއަށް ދާން. މިހާރު ރައީސް ހުޅުވާލެވިއްޖެ. ޝައުގުވެރިވާ ފަރާތްތަކަށް ހުށަހަޅާ. ނޫނު އަތޮޅު ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ނާއިބް ރައީސަކަށް ޝައުގުވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް ޝައުގުވެރިކަން ފާޅުކޮށް ނަން ހުށަހެޅުމަށް އަޅުގަނޑު ފުރުސަތު ދެއްވަން. އިތުރު ބޭފުޅުން ނަން ހުށަހަޅަން. އެކަކު ދާދިޔަ. އެކަކު ދާދިޔަ އަމަލު ކުރަންވާ ގޮތެއް ސީދާ އުސޫލުން ނުވެންނެ. އެންމެ ގިނަ ވޯޓު ލިބޭ ފަރާތަކުން އިންތިހާބު ވާނެ ކަމަށް މި ގޮތަކީ ހަމަ އެކަކަށް ވެސް ވޯޓު ނޫން. އެ ގޮތަކީ މި ގޮތުން ނިމިދާނެ. އުސޫލަކުން އެކަކު އޮތްޖެހި އެ ހިސާބުން ނިމޭ ކަމަކަށް ނެތް. ވޯޓަކުން ދެން ފާހަގަ ވޭނެ ފެންނަ ފަރާތަކުން ފެންނަ ނުފެންނަކަށް ނުދެވޭނެ. ދެން ހުރިހާ ފެންނަ ނުފެންނަ މީހަކު ވޯޓު ނުލާ އެގޮތަށް ކުރޭ ކުރެވިދާނެ. ދެން އެ ބަޔަކަށް ނުދާ ދެން އުސޫލުގަ ނެތޭ ސީދާ. ވޯޓަށް އަނެއް އެއްބޭފުޅަކު ނަން ހުށަހަޅާ އޮތީމަ، އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކީ ކޮބައިތޯ ފެންނަ ނުފެންނަ ވޯޓެއް ދާން ފެނޭތޯ. ފެންނަ ނުފެންނަ ކަމެއް. ވޯޓު ދާން ޖެހޭނެ. ނޫނު އަތޮޅު ކައުންސިލްގެ ނާއިބު ރައީސް އިންތިހާބަށް ވާދަކުރުމަށް ކުރިމަތިލާފައިވާ ފުރަތަމަ ފަރާތަކީ ޢަލީ ސަމީރު މުޙައްމަދު، ނޫނު ކުޑަފަރީ ރައީސް. އަދި ދެވަނަ ފަރާތަކީ މުޙައްމަދު ރައޫފް، ނޫނު އެނބުރުދޫ. އެކަމް ކުރިމަތި ލެއްވީ އެއްފަރާތަށް. ދެން އަނެއް ފެންނަ ނުފެންނަ ބުނީ ފެންނަ ކަމަށް ވާނަމަ ވޯޓު ދެއްވީ ފަސް ކައުންސިލަރުން. ވޯޓު ކަރުދާސްކޮޅު ތައްޔާރުކޮށް ބައްލަވަން ބޭނުންފުޅުވިއްޔާ ޗެކްކޮށްލަން. 14، ނެގުނު 14 ކަރުދާސްކޮޅު ހަމައެކަނި ތައްޔާރު ކުރެވިފަ، ތައްގަނޑު ޖެހިފަ، ސޮއި ކުރެވިފަ އެއްޗެއް ވެއްޖެއްޔާ ބާޠިލު ގޮތަށް، 14 ކަރުދާސްކޮޅު ތައްގަނޑު ޖަހާ ސޮއި ކުރެވިފަ. ގިނަ މީހުންނަށް ދެން މި ވޯޓު ކަރުދާސްކޮޅުގަ އެދޭ ގޮތަށް ފެނިވަޑައިގަންނަވާ ފަރާތަކަށް ވޯޓު ދެއްވުން. އެކޮޅަށް ދާނީ. އަޅުގަނޑު ފުރަތަމަ 12 ބޭފުޅަކު ވަޑައި. މާފަންނު ކައުންސިލްގެ ނާއިބު ރައީސް އިންތިހާބަށް ކުރިމަތިލީ ދެ މެމްބަރުން. ފުރަތަމަ މެމްބަރަކީ ނޫނަތޮޅު ކައުންސިލަރ އަލީ މުޙައްމަދު ކުޑަފަރި ރައީސް. ދެވަނަ މެމްބަރަކީ ނޫނަތޮޅު ކައުންސިލް މެމްބަރ މުޙައްމަދު ރައޫފް. ވޯޓް، ޖުމްލަ ވޯޓް 14 މީހުން ވޯޓްލީ. ކެންޑިޑޭޓް ނަމްބަރ 1 އަލީ ސަމީރު މުޙައްމަދަށް ލިބިވަޑައިގަންނަވަނީ 13 ވޯޓް. ކެންޑިޑޭޓް ނަމްބަރ 2 މުޙައްމަދު ރައޫފަށް 8 ވޯޓް. އެހެންވީމަ، ކައުންސިލް އިންތިހާބުގަ ނޫނު އަތޮޅު ކައުންސިލް ނާއިބު ރައީސްގެ މަގާމަށް އަލީ ޝަމީމް މުހައްމަދު ނޫނު އަތޮޅު ރައީސް އިންތިހާބު. ކައުންސިލްގެ ހަވަނަ ބައްދަލުވުމުގެ އެޖެންޑާ ނަންބަރު 2.2، ނޫނު އަތޮޅު ތަރައްގީ ޕްލޭން އެކުލަވާލުމާ ހިންގުމަށް ނޫނު އަތޮޅު ކައުންސިލުން ގެންގުޅޭ މިސްރާބު ނުވަތަ ޑިރެކްޝަން ފާސްކުރުން. މި ގާނޫނުގައި އޮތް ގޮތުން މި މަސް ތެރޭގަ އަޅުގަނޑުމެން ތަރައްގީ ޕްލޭނެއް ހަދާ ފާސްކުރަންޖެހޭ. އެކަމަށްޓަކާ ތަރައްގީ ޕްލޭނެއް ސީދާ ހަދާ ފާސްކުރުން މި ކުރިއަށް ޕްލޭނުގަ ހިމަނާނެ ކަންތައްތަކާ ކޮންމެހެން ހިމަނަން ބޭނުންވާ ކަންތައްތަކުގެ މައްޗަށް ރިއާޔަތްކޮށް އެއްބަސްވެވޭ އެއްބަސްވުމަކަށް އައުމަށް ފުރަތަމަ ހުށަހެޅޭ ކަރުދާހެއް. ކަރުދާހަށް ފަހު ތަރައްގީ ޕްލޭން އެކުލަވާލާ އެއާ ދޭތެރޭގަ މި ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑު އަދި ވަރަށް އަގުބޮޑު މަސައްކަތެއް. ވަރަށް ގިނަ ދުވަސް އަދި ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތް ހިމެނޭ ގޮތަށް ކުރެވޭނެ ކަމެއް. އެއާ ދޭތެރޭގަ މާބޮޑު ބަހުސްތަކެއް އިތުރަށް ކުރުމެއް ނެތް. އެ ފާސް ކުރެވޭ މިންވަރަކަށް ކަން ގެންދެވޭނެ. އޭގެ ކުރިއަށް ބައެއް އަސާސީ ކަންކަން ފާސްކޮށްގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭތީ، އޭގެ ކުރިއަށް ފާސްކުރާ ޑިރެކްޝަނެއް ފާސްކޮށްދިނުމަށް ފެނިގެން ދާނެ. އެހެން މި ކަރުދާހުގެ ބޭނުން އަޅުގަނޑު މި ހުށަހެޅުން ތިބޭފުޅުންނަށް ހުށަހަޅާލާނަން. ނޫނު އަތޮޅު ތަރައްގީ މިސްރާބު އެކެއް އަމިއްލަ ގޯތިގެދޮރު. 2.1 މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މީހުން ދިރިއުޅެވޭ އެންމެ މަތީ މިންގަނޑަކަށް ގޯތި ދޫކުރުމަށް މިން ކަނޑައެޅުމާ، ދޫކުރާ ޖާގަތަކުގެ ގްރީން އޭރިއާ 20%އަށްވުރެ ކުޑަ ނުވާނެ މިންގަނޑެއްގަ ބެހެއްޓުމާ، އިމާރާތްކުރެވޭނެ އުސްމިނެއް ހިނގާ ތަކެއްވެސް ކަނޑައެޅުމާ. 2.2 މީހުން ދިރިއުޅޭ ރަށްރަށާ ދަތުރުކުރާ ބޭރުތެރޭގަވާ ފަޅުރަށްރަށުގެ ބިމާއި، މާފަރާ، މާފަރު ފަޅު ސަރަހައްދެއް ހިއްކާ، މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ބިމާ، މާފަރު ހިއްކާ، ހުށަހެޅިފައިވާ ބިމާ، ފަޅުރަށްރަށުގެ ބިމާ، މި ބިންތަކުން ކޮންމެ ބިމަކުން ވެސް ގިނަވެގެން 10%އަށްވުރެ އިތުރު ނުވާނެހެން، ދިގު މުއްދަތަށް ޕްލޮޓް ދޫކޮށްގެން ހޯދާ ފަންޑަކުން 1000 ހައުސިން ޔުނިޓް ނޫނު އަތޮޅުގަ ބިނާ. 2.3 ބިނާކުރެވޭ ހައުސިން ޔުނިޓްތަކުން އަނބުރާ ލިބޭ ފައިސާ ދުރު ރާސްތާގަ ގެދޮރު އެޅޭނެ ރިވޯލްވިން ހައުސިން ފަންޑެއް ނޫނު އަތޮޅުގަ ގާއިމްކުރުން. ކައުންސިލްތަކުން މި ކަމަށްޓަކާ ދިގު މުއްދަތަށް ދޫކުރާ ބިމުގެ ނިސްބަތުން އެ ފަންޑުގަ ކައުންސިލްތަކުގެ ހިއްސާ ދެވިފައިވާ ނުވަ އިންސައްތަ. 2.1 އަމިއްލަ ފަރާތްތަކަށް ދިގު މުއްދަތަށް ދޫކޮށްފައިވާ ރަށްތައް ފިޔަވާ، ބިމާ ފަޅާ ފަރުތަކާ، ޑައިވް ސްޕޮޓްތަކާ، ސާފް ސްޕޮޓްތަކާ މިފަދަ ތަންތަން ހިމާޔަތްކޮށް ބެލެހެއްޓޭ ގޮތަށް އެކްސްކްލޫސިވް ބޭނުމަށް ރައްޔިތުންނަށް ދޫކުރުމާ، އެތަންތަން ބެލެހެއްޓުމަށް އަތޮޅު ރޭންޖާސް ޓީމެއް އުފެއްދުން. 2.2 މީހުން ދިރިއުޅޭ ރަށްރަށާ ރިސޯޓް އަދި މީހުން އަރާ ފައިބާ ފަޅުރަށްތައް ހިމެނޭ ގޮތުން، އަވަސް އާންމު ފެރީގެ ހިދުމަތާ، މުދާ ފެރީގެ ހިދުމަތް ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނާޝިޕް އުސޫލުން ގާއިމްކުރުން، އަދި މި މަސައްކަތަށް ބޭނުންވާ ބިން މީހުން ދިރިއުޅޭ ރަށްރަށުން ލިބިދީ، އެ ބިމުގެ އަގުން ކައުންސިލަށް މި ވިޔަފާރިން ވެސް ހިއްސާ ދިނުން. މި ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނާޝިޕް އުސޫލުން މި ގާއިމްކުރަން ހުށަހަޅާ ހުށަހެޅުމަކީ، ކޮންމެހެން އެމްޓީސީސީ މިއާ ނުލާ ނޫނީ ލާ މިކަން ކުރަން ހުށަހަޅާ ހުށަހެޅުމެއް ނޫން. އެމްޓީސީސީ މިހާރު ސަރުކާރުން ދީފައި މެންޑޭޓްގެ ތެރެއިން މީގެ ބައިވެރިވަން ނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ބައިވެރިވާން ވާނީ، ބައިވެރި ކުރެވޭނީ، ބައިވެރިވާން ވާނީވެސް އަޅުގަނޑުމެން މިގޮތަށް ކަނޑައަޅާ ތިޔަ ވަކި ކަންތައްތަކެއް ކުރިއަށް ވެގެން ކަމަށް ދެކޭތީ ފާސްކުރާ ފާސް. އެމްޓީސީސީއަށް ވެސް ސަރުކާރުން ހިއްސާވާ ކުންފުންޏަށް ވެސް މި ޚިދުމަތް މިގޮތަށް ނުދެވޭނެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހުށަހަޅާ ހުށަހެޅުމަކީ އެހެން ޕްރައިވެޓް ފަރާތަކާ ގުޅިގެން ވެސް ޚިދުމަތް ދޭން ބޭނުންވަނީ މި ތަރަހައިގެ ތެރޭގަ މިވަރަށް މި ޚިދުމަތް ފުޅާކުރެވެން ޖެހޭ. އެއްކަމަކީ، ގާނޫނުގަ ރިސޯޓު ކުއްޖަކާ ރަށަށް އާދެވޭ ގާނޫނު ބަދަލުކޮށްފަ އޮތީ ރިސޯޓަށް ދެވި ޖެއްސުމުން މިހާ ގާނޫނު ހުއްދައެއް ނެތް. މިހާރު ސަރުކާރުން ވެސް އެމްޓީސީސީން ޑިޒައިންކޮށްފައި ފެރީ ނިޒާމުގަވެސް މި ޚިދުމަތް ލާފައެއް ނެތް. އަދި ފެރީ ޚިދުމަތް ދެކޮޅު ޖެއްސުމަށްޓަކާވެސް ރިސޯޓްތަކަށް މީހުން ރަށާ ލާމެހޭ ގޮތަށް ހުންނަ ފެރީ ނިޒާމެއް އަޅުގަނޑުމެން ގަބޫލު. މިގޮތަށް ޤާއިމުކުރެވޭ ނިޒާމެއްގަ ދެކޮޅު ޖެހި ފައިދާ ވާނެ ނިސްބަތަކުން މިކަން ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މިހާރު މިހާރު ހިސާބު މި ކޮންމެ ކަމެއް ވެސް ވިޔަފާރި އުސޫލަށް ދާ ކޮންމެ ކަމެއް ވެސް ހިނގާނެ އުސޫލަކީ، އަމިއްލަ މިކަމަށް މި ޝައުގުވެރިވާ ވިޔަފާރިތަކަށް މިކަމާ މަސައްކަތް ކުރުމަށް ފުރަތަމަ އެމްއޯޔޫއެއްގަ ސޮއިކުރުމަށް ފުރުސަތު ލިބިގެންދާނެ. އެގޮތުން ބަލާއިރު ކޮންމެ ވިޔަފާރިއެއްގެ ތަފާތު ފަރާތްތަކާ އެއްކޮށް އަޅުގަނޑުމެން މި ސޮއިކުރެވިދާނެ. އެހެންނަމަވެސް ޖުމްލަ އެގްރިމެންޓަކަށް އާދެވި ދާނީ ކައުންސިލަށް ހުށަހަޅާ ކައުންސިލް ފާސްކޮށްގެން ކޮންޓްރެކްޓެއް ސޮއިކުރެވި ހިސާބުން ދާނީ. އަދި ބަޔަކާއެކު އެމްއޯޔޫގެ ސޮއިކުރި ކަމުގައިވެސް ކައުންސިލަށް ހުށަހަޅާ އަޅުގަނޑުމެން ފާސްކުރެވޭ. އަދި އޭގެ ކުރިއަށް ކޮމިޓީ މަރުހަލާއެއްވެސް ކައުންސިލް މެމްބަރުން މީގެ ތަފާތު. 2.3. މީހުން ދިރިއުޅޭ ރަށްރަށާ ރިސޯޓް ހިމެނޭ ގޮތުން ކުނި މެނޭޖް ކުރުމަށް އެއްތަނުން އަނެއްތަނަށް ގެންދެވޭ މޯބައިލް ވޭސްޓް މެނޭޖްމަންޓް ސެޓަޕެއް ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕް އުސޫލުން ގާއިމްކުރުމަށް އަދި މި މަސައްކަތަށް ބޭނުންވާ ބިން މީހުން ދިރިއުޅޭ ރަށްރަށުން ލިބިދީ އެބިމުގެ އަގުން ކައުންސިލަށް ހިއްސާވެ، އެ ބައެއް ރަށްރަށުން ބިން ކޮންމެސް ވަރެއްގެ ރަށްރަށް ބޭނުންވާނެ. އެވެސް ހަމަ ވެމްކޯއާ އެކުވެސް ވެމްކޯއާ ނުލާވެސް، އަދި ވެމްކޯއާ އެހެން ޕްރައިވެޓް ފަރާތްތަކާ ކައުންސިލާ ގުޅިގެން ވެސް، ހިންގުމުގެ ވިޔަފާރި، ދެކޮޅު ޖެހޭ ވިޔަފާރި، ރިސޯޓްތަކާ ބީދާން މިކަން ކުރަން. ރިސޯޓް ފަހަރު، ރިސޯޓް ފަހަރުގެ ކުނި މެނޭޖް ކުރުމަށް ގާތްގަނޑަކަށް މަހަކު 5 ލައްކައާ ގާތަށް މިހާރު ޚަރަދު ކުރަމުންދޭ. އެކަމަށް އެކަށީގެން ރަނގަޅު އެއަށްވުރެ ހަލުވި ހައްލެއް އަޅުގަނޑުމެންނަށް ހޯދަދެއްވި ކަމަށް ވަނީ ނަމަ، ރިސޯޓްތަކުން ވެސް މި ވިޔަފާރީގެ ހިއްސާވާ ބައެއް ރިސޯޓްތަކުން ޝައުގުވެރިކަން ފާޅުކޮށްފައި ހުރި. އެހެންނަމަވެސް މިވެސް ޕަބްލިކް ޕްރައިވެޓް އަދި ޕްރައިވެޓް ފަރާތްތަކާ އެއްކޮށް ގުޅިވެސް ކައުންސިލުން ދަރަންޏަށް ޒިންމާވާ ގޮތަށް ފައިސާ ހިލޭ ހޯދަން އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތެއް. އަނެއް ގޮތަކީ ވެމްކޯއިން މި ވިސްނާލުން މި ދަރަޖައަށް މިކަން ހައްލުކޮށްދޭން ސަރުކާރުން މި ސަބްސިޑީ ފައިސާ ދޭން. 2.4. ރަށްރަށު ކަރަންޓު ވިއުގަތަކަށް އަމިއްލަ ވިޔަފާރިތަކާ ރައްޔިތުންނަށް ބޭނުންކުރެވޭ އުސޫލަކަށް ބަދަލުކޮށް، އިއާދަކުރެވޭ ހަކަތަ ކުރެވި ސްކީމްތައް ފުރުސަތު ހުޅުވާލުން. 2.5. ލޯކަލް ޓޫރިޒަމް ސަބް ޑެސްޓިނޭޝަނެއް ގޮތުގަ ނޫނަތޮޅު ބްރޭންޑްކޮށް މާކެޓް ކުރުމާ، ނޫނަތޮޅު ހުރި ތަންތަނާ، އޭގެ ތެރޭގަ އާސާރީ ތަންތަން ވެސް، ސްޕޮޓްތައް ވެސް، ޑައިވް ސްޕޮޓްތައް ވެސް މީޑިއާ ތަނެއް ހިމެނޭ ތަންތަނާ އެކަމަށް، އެކަންކަމަށް ހަރަކާތްކުރާ ކަލަންޑަރ އެކުލަވާލާ، މުޅި އަހަރު ތެރޭގަ ހިނގާނެ މިހާރުވެސް ހިނގާ ކަލަންޑަރ މިސާލަކަށް ރަށްރަށުގަ ތީމްތައް ހިނގާ ހަރަކާތްތަކާ އެ ހުރިހާ އެއްޗަކީ އެއްރަށާ އަނެއްރަށާ ގުޅި ލާމެހޭ އަދި ޓޫރިޒަމްގެ ބޭނުމަށް ވިއްކޭ ހަރަކާތްތަކަށް ބަދަލުކޮށް މި ކަލަންޑަރ އެކުލަވާލާ އެވެސް ކައުންސިލުން ކުރަންޖެހޭ މަސައްކަތެއް ގޮތުގަ ދެކެގެން އެކަން ރަނގަޅަށް 3.1. ޓެލެމެޑިސިން މެދުވެރިކޮށް ސިއްހީ ހިދުމަތް ހުރިހާ ރަށެއްގަ ގާއިމްކޮށް، ހާއްސަ ބަލިތަކުގެ ސްޕެޝަލިސްޓުންގެ ހިދުމަތާ ބޭހާ ޓެސްޓުތައް މޯބައިލްކޮށް ރަށްރަށަށް ލިބޭނެ ނިޒާމެއް ކުރުން. ޓެލެމެޑިސިން މެދުވެރިކޮށް ސިއްހީ ހިދުމަތް ވެސް އަދި ސްޕެޝަލިސްޓުންގެ ހިދުމަތް ވެސް ބޭހާ ޓެސްޓުތައް ވެސް ފުރަތަމަ މަރުހަލާގަ އަޅުގަނޑުމެންނަށް ސަރުކާރުގެ މިހާރު ހަދާފަހުރި ހެލްތް ސެންޓަރުތަކާ ހޮސްޕިޓަލްތަކާ މެދިރިއެއް ގުޅިގެން ކުރެވޭ ކަމެއް ގޮތުގަ މިކަން ކުރުމަށް މަސައްކަތް ކުރެވިދާނެ. ނުވެއްޖެނަމަ ޕްރައިވެޓް ވިޔަފާރިއަށް މި ފުރުސަތު، ޕްރައިވެޓް ވިޔަފާރިތަކާ ގުޅިގެން އެ ދެވޭ މިންވަރެއްގެ ކުޑަ އިންވެސްޓްމަންޓަކުން ކުރެވޭ ކަހަލަ ކަމެއް އަޅުގަނޑުމެން ސިއްހީ ދާއިރާ ބަލާ. 3.2. ވަޒީފާ އަދި ވިޔަފާރީގެ ބާޒާރަށް ބޭނުންވާ އާޓް، ޓެކްނިކަލް އަދި ވޮކޭޝަނަލް ތަމްރީން، ރިހެބިލިޓޭޝަން ބޭނުންވާ ޒުވާނުންނަށް ރިހެބިލިޓޭޝަން ފަރުވާއާއެކު އަތޮޅުގެ ތެރެއިން ފޯރުކޮށްދޭ. މި ތަފާތު އެކިއެކި މި ދުވަސްވަރެއްގެ ކަންކަމުގަ އަދި ސިޔާސީ ކަންކަމަށް މަސައްކަތް ކުރުން ނުވެސް މިކަންކަން ކުރެވިދާނެ ގޮތް ކަމަށް އެކި އެކި މި ފަންނީ ތަޖުރިބާކާރުންނާ ސިޔާސީ ވެރިންނާ އަޅުގަނޑުމެންގެ ތަޖުރިބާގަވެސް ކުރެވުނު މަސައްކަތުން އަޅުގަނޑު ނަތީޖާއެއް ނެރެގެން މިކަން ކުރެވިދާނެ ބައެއް ބައުންޑްރީ ގޮތްތަކެއް މި ސިޔާސަތުތަކެއް ފާހަގަކުރޭ. އެހެންވެ، މިކަންކަމަކީ ކޮންމެ އަޅުގަނޑުމެން ކޮންމެސް ހަމައެއްގަ ދޫކޮށްނުލާ ހިފަހައްޓާ ކުރާނެ ކަންތައްތަކެއް ގޮތަށް ކަނޑައެޅުމަށް ފަހު އަޅުގަނޑަށް ވެސް މި މަސައްކަތާއި އާންމުކޮށް ގަދަކޮށް ކުރިއަށް ދެވޭ. އެހެންވީމަ، ތިބޭފުޅުންގެ މަޝްވަރާ މިކަމުގަ އަޅުގަނޑު އެދެން މިވަގުތު އަދި މަޝްވަރާއަށް ފަހުގަ މި ފާސްކުރުމާ ގުޅޭގޮތުން ތިބޭފުޅުން ފޮތެއް ނިންމާލުން 1.3 އެޖެންޑާ ގޮތުން އައިޓަމް. ބޭނުން ނުވެ ބޭރުކުރުމުގެ މައްސަލަ ކަމުގައި ވަރަށް އަދި ސުވާލެއް ނުވެސް. މި ކޮންމެ ކަމަކާ ގުޅޭގޮތުން ވެސް ޕްރައިވެޓް އެކި އަދި ރަސްމީކޮށް ފާސްވެފަ ނެތަސް ވެސް މި ވާހަކަތައް ދެއްކިފަ ހުރި އެކި ތަންތަނުގެ ގޮތުންނާ އެއްކޮށް ދަތުރުފަތުރުގައި ޕްރައިވެޓް ޕާޓީން މިހާރު ނެގޯޝިއޭޓް ކުރޭ، މިއަށް ބޭނުންވާ އެމްއޯޔޫތައް ލިޔުމަށްޓަކައި. އަދި އަޅުގަނޑަށް ޔަގީން ރަސްމީވީމަ އަދި ބައިވަރު ޝައުގުވެރިވާ އަދި އިތުރު އައިޑިއާއާ އެއްކޮށް ވެސް ފެންނާނެ. އެކަމަކު ވެސް ނުކޮށް، އަޅުގަނޑުމެން އަޅުގަނޑު ފާސްކުރަން އެދެނީ ކޮންމެ ފާސްވެގެން ދާއިރު ވެސް ހަމަވާންޖެހޭ ސިފަތައް. މިކަންކަން މިގޮތަށް ނުވަންޏާ ރިސޯޓަށް ނުޖެއްސި، މުދާ ފެރީ ނޫނީ އަވަސް އާއްމު ޚިދުމަތުގެ ފެރީއެއް ވެސް ނީންނަނީ. އެގޮތަށް އޮންނަ ގޮތަކަށް އޮންނަ ފެރީ ނިޒާމު ނޫން އަޅުގަނޑު ސިޔާސީ ގޮތުން ވެސް ވިއްކާފަ އޮތް. މިކީ ހިމެނެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު. ކުނީގަ ސަމަ މިޒާތަށް ކައިވެސް ނޫނީ މި ޖުމްލަ ހާލެއް ނުލިބޭ. މި ކުނީގަ ވެސް އަދި ކައުންސިލްތަކަށް ވެސް ޕްރައިވެޓް ޕާޓީތަކުން ޝައުގުވެރިވެގެން ކަންކަމުގަ ކޮންޓެކްޓް ކުރަމުން ރިނިއުއެބަލް އެނަޖީ ކަންކަމުގަ ވެސް ޕްރައިވެޓް އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކުން، އިރާދަކުރެއްވިއްޔާ ހަކަތައަށް އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކުން އަޅުގަނޑުމެންނާ މިހާރު ގެދޮރުގެ މި މުސާރަތައް ގެދޮރު ފަންޑު ކުރަން ބޭނުންވާ ފަރާތްތަކުން ބޭނުންވާ. ކާމިޔާބުކޮށް ރަނގަޅަށް، ޓްރާންސްޕޭރެންޓްކޮށް، ދެފުށް ފެންނަ ގޮތަށް، މީހުންގެ މަޝްވަރާއާ އެކު ގެންދެވިއްޖިއްޔާ، މި މިންގަނޑު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކަންކަން ކުރެވެން ކަމަށް އެތެ އެއްވެސް ގޮތަކަށް އަޅުގަނޑު. އަދި މީގެ ގިނަ ކަންކަމަކީ ޕްރައިވެޓް ޕަބްލިކް ޕާޓްނަރޝިޕް އުސޫލަށް ދާން ހުށަހަޅާ ހުރި ކަންކަން ވެސް މީގެ ގިނަ ކަންކަމަކީ މިހާރު ދުނިޔޭގަ ލޯކަލް ގަވަރމަންޓްތަކަށް ހިލޭ އެހީ ދޭ. އަޅުގަނޑު އެންމެ ފަހުން މި ބޯހިޔާވަހިކަމާ ގުޅޭގޮތުން ފަހުން ކުރި ދިރާސާ މަސައްކަތުގަ އެ މިދިޔަ މަސްތެރޭ އަޅުގަނޑު ކުރި މަސައްކަތުން އަލިފް ދާލު ފާސްކޮށްފަ އެބަ 2016 ވަނަ އަހަރު އެންމެ ބޯހިޔާވަހިކަން ހިލޭ އަސާސީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ފާސްކޮށްފައި ފާސްކުރުމުގެ އޮތީ އެ ޔޫއެން ހެބިޓޭޓް ޖަމިއްޔާ ކިޔާނެ އަލިފް ދާލުގެ ކަމާ ގުޅޭ ބޯހިޔާވަހިކަމުގެ މައްސަލަތައް ހައްލުކުރުމަށް ދޭ ހިލޭ އެހީ އަލިފް ދާލުގެ މެމްބަރު ގައުމުތަކުން ބޭނުންވާނީ ލޯކަލް ގަވަރމަންޓް. ލޯކަލް ގަވަރމަންޓްތަކަށް ދޭ ހައުސިން، ސޯޝަލް ހައުސިން ފޯރުކޮށްދިނުމުގެ ޕްރޮގްރާމްތައް ހިންގި ރަނގަޅަށް އިފެކްޓިވް ކަމަށް. ސެންޓްރަލް ގަވަރމަންޓުން ކުރަންޖެހޭ ކަމަކީ އެކަން ކުރަނީ ރަނގަޅަށްތޯ. އެހެންވީމަ، މިހެން ހުރި ބައިވަރު ޔުޓިލިޓީސްއާ ގުޅުންހުރި ބައެއް ކަންކަން ވެސް ހުރީ އަލިފް ދާލުގެ މެމްބަރު ގައުމުތަކުން ވަރަށް ބޮޑަށް އިމްޕްލިމެންޓޭޝަން ނެތޭ. ތަންފީޒު ކުރުން މަރުހަލާ ކަންކަމަށް ސަރަހައްދީ ލޯކަލް ގަވަރމަންޓްތަކަށް ފައިސާ ދިނުމަށް މިހާރު ޑައިރެކްޝަން. ދެން މި ހިލޭ އެހީ މީގެ ތެރެއަށް މާ ވަރަށް ބޮޑަށް ޓްރާންސްޕޭރެންޓްކޮށް ގެންދެވިއްޖިއްޔާ، ސެކްޓަރ ހަމައެކަނި އިދާރާއިން ޒިންމާވާ ފައިސާ ހޯދުމުގެ އެންމެ ފަހުން މަރުހަލާއެއް އަޅުގަނޑުމެން ދާންޖެހޭ ބުނާއި، އޭގެ ކުރިއަށް ބައިވަރު އެހެން ގޮތްތައް ހޯދަން ހުންނަ ރަސްމީކޮށް ތިބޭފުޅުން މި ތަރައްގީ ޕްލޭނެއްގަ މި މަނާ. ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭފުޅަކަށް ވަކި ވަކި ކަންކަމާ ގުޅޭގޮތުން ތިބޭފުޅުންގެ އެކްސްޕަޓީސް ތަޖުރިބާ ހުންނާނެ މި ކަންކަމުން. އެހެންވީމަ، މިހާރު މީގެ ތެރެއިން ހައްލު ނުވާ މައިގަނޑު ކަމެއް އޮތަސް ވެސް ފާހަގަ ރަނގަޅު މި ބައުންޑްރީ ތެރެއަށް ލެވުނީމަ، މީގެ ހައްލެއް ހިންގާ ޝަކުވާތަކަށް ލިބެންޏާ، އެންމެ ވަރަށް ބޮޑު، ވަރަށް ރަނގަޅު މަސައްކަތެއް އަޅުގަނޑަށް ވެސް ކުރެވޭ ކަމަށް ވާނެ. މީގެ ނުހިމެނޭ ވަކި ކަމެއް އޮތިއްޔާ، އެކަމެއް ހިމަނާފަވެސް އަޅުގަނޑުމެން ފާސްކުރަން ޖެހޭ. ދެން އަޅުގަނޑު މި ގިނަ ބަޔަކަށް މި ގިނަ ބަޔަކަށް ރަނގަޅު ކުރި ހަމައެކަނި މި ގޯސްކޮށް ކުރުމުގެ ދެން 2.4ކަށް މިހާރު އެންމެ އަންނަ ފަރާތަކަށް މި ވެރިކަން ކަރަން ދޫކުރެވޭ ނިޒާމް ހަމަޖެއްސުމަށްޓަކާ ތައްޔާރު ކުރަން. ދެން މިހާރު ވެސް އެޕްލިކޭޝަންގެ އިޝޫގެ ތެރެއިން މިހާރު ކުރެވޭ ކޮންމެ ފަރާތެއް. އޭގެ ތެރެއަށް އަޅުގަނޑަށް ފެންނަނީ ހަމަ އަދި އެމްޑީޕީގެ ވެސް މި ސަރުކާރުގެ ފަހުގެ ވެސް ސަރަހައްދީ ކުންފުނިތަކަކަށް ބަދަލުކުރުން. ފެނަކަ ގޮތަށް މަރުކަޒީ ހަމައެކަނި ނަގަނީ މިހާރު އަޅުގަނޑު ފާހަގަކޮށް ތަސްދީޤަށް ބައެއް ކައުންސިލަރުންނަށް ފެނަކައިގެ ރިވިއު ޝައުގުވެރި ޕްރޮޖެކްޓްތަކެއް ހުންނާނެ. ކައުންސިލްގެ ކޮންމެސް ރޯލެއް އޮންނަ ބައެއްގެ ކޮންޓްރޯލްގަ މި އަޅުގަނޑު ހިއްސާއެއް ހުންނަ ގޮތަށް ޔޫޓިލިޓީ ހިދުމަތްތައް ބަދަލުކުރަން އެ މިސްރާބު އަޅުގަނޑު. ޕްރައިވެޓް ބަޔަކާއެކު މަސައްކަތްކުރިޔަސް، އަދި ފެނަކައާއެކު މަސައްކަތްކުރިޔަސް، އަޅުގަނޑަށް ކޮންމެސް ޖާގައެއް އޮންނަ މި އެއްޗެއް ބުނަން. އެ ޖާގަ ތަނަވަސްކުރަމުން މި ނުވަތަ ފުރުސަތަކީ އަޅުގަނޑު ގްރިޑް، މަގުމަތީގެ ގްރިޑްތައް ނެޓްވޯކް ކައުންސިލްގެ މި މިލްކެއްގެ ގޮތުގަ އޮތުން. އެއީ ފެނާ ނަރުދަމާގެ ވެސް އަދި ކަރަންޓު ވެސް އަޅުގަނޑު ލޮންގް ޓާމް އޭނަ އަޅުގަނޑު އަބަދު ފެނަކަ ކަމުގޮސް ބޭނުން ކުރާ ސިމާލެ ސަފަރު ހުރަސްލާ ކައުންސިލް އިންޑިއާ ކައުންސިލް ގުޅިގެން ހިންގާ ފެސިލިޓީ ވެސް ދާވަގެ ފުރުސަތު ދުރުގަތަ މިސްކިތާ އަޅުގަނޑު މިހާރު 2.4ގެ އެއް މިންވަރު ހާސިލްވޭ. މިހާރު މި ނިޒާމު ތެރޭގަސް ކޮންމެ މެންބަރަކު އަޅުގަނޑު އެދޭ މިންވަރަށް އެކަމަކު އަދި ސްޕެސިފިކް ކޮންމެ ބައެއް މީހުން ދެކޮޅަށް ސްޕެސިފިކް އަޅުގަނޑުމެންނަށް އެހީގަ ދެވޭ. އޭގެ ކުރިން ސަރުކާރުވެސް އެކްސަމްޕްލޭ ވައުދުގެ ތެރޭގަސް އޮތީ ސަރުކާރު ކުންފުނިތަކަށް ރައްޔިތުންގެ ބައިވެރިވުން ހަމަ ޖުމްލަ އޮންނަ ގޮތާމެ ރައްޔިތުންގެ ބައިވެރިވުމާ އެއްކޮށް ހިންގާ މި ސަރަހައްދީ ކުންފުނިތަކަކަށް ހިންގަން ބަދަލުކުރަން. ރައްޔިތުންގެ ބައިވެރިވުމެއް މިހާރު ނިޒާމުގެ ތެރޭގަ ނެތް. ދެން މި އެ ބައިވެރިވުމެއް ނޫން އަދި އަޅުގަނޑުމެންނަށް ކޮންމެ ފަރާތެއް މެދުވެރިކޮށް، ކޮންމެ ތެރެއިން އަޅުގަނޑު ކުރަން ކޮންމެ ކަމެއް ކުރުމަށް. ބައިވެރިވުން އޮތުމަކީ އަޅުގަނޑު ރައްޔިތުންގެ ރެޕްރެޒެންޓޭޓިވް ގޮތަށް ގޮސް، ސީދާ ޑިސިޝަން މޭކިންގ މިހާރު އަޅަނީ އިމާރާތްތޯ، ގަންނަނީ ސިޓީއެއްތޯ، އެކަހަލަ ޑިސިޝަން މޭކިންގ އަދި އަޅުގަނޑު ކާމިޔާބުވެސް އަޅުގަނޑު އެ ޓޭބަލްގަ ބަހެއް ކުރުމުގެ ފުރުސަތު އޮތުން. އެ މިންވަރަށް އަޅުގަނޑުމެން މި ކައުންސިލް، އަތޮޅު ކައުންސިލް ލެވެލް ރަށްރަށުގަ މި އެ ޝަކުވާ އަންނަނީ އަޅުގަނޑުމެން ރަށްރަށުގަ މި ކަރަންޓެއް ކަނޑާލިޔާ މި ކައުންސިލް ރައީސަށް ހުންނަ އިންޓަވިއުގެ ތެރޭގަ އަޅުގަނޑު އެއްތަނެއް ފޯމުލަކު ކަނޑާލިޔާ މޭޔަރ ހުންނަނީ ހަމަ ސީދާ ފެނަކަ ހުންނަނީ މޭޔަރ. ދެން އެ ފެނަކަ އެ ކުންފުނި ކުރައްވާނެ ކޮންމެ އުސޫލެއް މާލޭ ވަރަށް ފުރިކޮށް އެބޭފުޅުން. ދެން އެ ރަށެއްގަ ދާއިރު ވެސް އަޅުގަނޑު މަތާ ކީގެން ދާ އެ ގަޑި ފައްޓާ. އެހެން އަޅުގަނޑު އެއްވެސް އިޚްތިޔާރެއް ނެތް ދާ ޕްރޮސެސްއެއްގެ ތެރޭ މި ޑެމޭޖް އެކަން އަޅުގަނޑު ނަގަން މިހާރު ޖެހޭ. އަޅުގަނޑު އެދުމާ ދެވޭތޯ އަޅުގަނޑު ތެރޭ ޕްރޮސެސް އިސްލާމް ވީމާ ބަދަލުކުރާ ކައުންސިލް ދާއިރުގަ ވިޔަފާރި ކަމަށް. ދެން ފެނަކަ އެއްކޮށްވެސް އަދި އެހެން ބަޔަކާ އެއްކޮށް އަދި އަތޮޅު ކައުންސިލް ހުރިހާ ރަށްރަށު ކައުންސިލްތައް ގުޅިގެން ހިންގާ ބަޔަކާ އެއްކޮށް. ދެން ބާކީ ހުރި ކަންކަން އަޅުގަނޑު އެއްބަސްވެ ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން އޭގަ ހަމަ ފާހަގަކޮށްލަން ސަމްބޯ އެބުނި ގޮތަށް އެއްކަމަކަށް، ކަރަންޓު ވިއުގާގެ ކަންތައް އަޅުގަނޑުމެންގެ ހިއްސާއެއްގަ ވާކަން ސްޕެސިފިކަލީ މީގަ ވަކި ގޮތެއް ނުވެނު. އަޅުގަނޑުމެން އެގްރީވާ ގޮތެއް އޭގަ އޮތީ. ކައުންސިލް ޖަހައިގެން ވިޔަސް، ރައްޔިތުން ޖަހައިގެން ވިޔަސް، އަދި އޭގަ ކޮންމެ ނަމެއް ކިޔައިގެން ވިޔަސް، ޑިސިޝަން މޭކިންގ އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަޖެހޭ އުސޫލެއްގެ ދަށުން ރައްޔިތުންގެ ތެރެއިން ނިންމޭ ގޮތެއް ނޫނީ އަޅުގަނޑު ކައުންސިލް ލެވެލްގަ ވެސް އެކަމުގަ ބަސް ކިޔޭނެ ކޮންމެސް މެކޭނިޒަމް އޮތުން އެ ދިމާއަށް ދާ މިހާރު ވެސް މަސައްކަތް ފެށުން މީގަ ހިމަނާ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފެނޭ. ދެން 3.1 އަދި 2ގަ، މި މިހިރަ ބައިގެ ތެރެއަށް އަޅުގަނޑު ކުޑަކޮށް ބަލާލާ، 3.1ގަ ޓެލެމެޑިސިން މެދުވެރިކޮށް ސިއްހީ ޓްރީޓްމަންޓް ހުށަހެޅޭ ގާއިމް ހާއްސަ ބައްދަލުވުމެއް ސްޕެޝަލިސްޓުންގެ ހިދުމަތްތަކާ ބެހޭ އަދި ޓެސްޓުތައް މޮބައިލްކޮށް ފޯރުކޮށްދިނުމުގެ މި ވިސްނުމާ ދިމާއަށް އަޅުގަނޑު ދާން، ނިންމާއިރުގަ، މިގޮތަށް އަޅުގަނޑުމެން މިކަން ކުރާއިރުގަ ސްޕެސިފިކަލީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މީގަ ރަށު ލެވަލްގަ ޑެސިޝަން މޭކް ކުރާ މެކޭނިޒަމެއް އޮންނަ ގޮތަށް މީގަ ވެސް ހިމެނުން ރަށު ކައުންސިލްތަކުގެ ސޭ ހަމަ ދެން މީގަ ސަންބައި ބުނި ގޮތަށް މި ކަރަންޓު ކަނޑައިގެން ދިޔުން އެކަންޏެއް ނޫން. މި ބަލި މީހަކު އެމަޖެންސީކޮށް ފޮނުވާލަން ޖެހިގެން ނުފޮނުވޭތީ ހާލަތުގައި ހަމަ ކައުންސިލް މެމްބަރުން ވެސް ކޮންސާން އޮވޭ، ހުންނަން ޖެހޭ، ކުރެވޭ އަވަށް. ސޭމް ހުރޭ ހުރިހާ ރަށެއްގެ. އެހެން ވެއްޖެކަމަކު ވަނީ ނަމަ ހަމައެކަނި އެއްކަލަ މި އަޅުގަނޑުމެންނަށް މާ ދުރުގަ ހުރި ތަނަކުން ބުނެލީމަ ނޫނީ އަންނަ އެއްޗެއް ގޮތުގަ އެއްކަ ސީއެމްޑީލާފަ އޮންނަ ފަދައިން އެނޫން އޮޕްޝަނެއް މީގަ އޮންނަން ޖެހޭ ގޮތަށް އެތާވެސް އަޅުގަނޑަށް ފެނޭ ހެލްތް ސެކްޓާގެ ތެރޭވެސް. ކައުންސިލް ލެވަލްގަ ސޭމް އޮންނަން ޖެހޭ ގޮތަށް ސްޕެސިފިކަލީ ހިމަނައިގެން ސީދާ އެއާ ދިމާޔަކަށް އަޅުގަނޑުމެން އެންމެން މި ދަނީ އެކަން އެނގިގެން އެހެން މީހުންނަށް އެކަން އަންގައިގެން ދާން އޮންނަ ގޮތަށް ދިޔަން ފެނޭ އަޅުގަނޑަށް. އިނގޭ. ޝުކުރިއްޔާ. މީގަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ 2.2 އަދި 3.1 މި ދެ ޕޮއިންޓުގެ ރޯލް ވެސް. 2.2 ގެ ރަށެއްގެ ބިން ޑެލިގޭޓް ކުރެވޭ މި ނިސްބަތުން ކުންފުންޏެއްގެ ޝެއާ ވާހަކަ މި ދޭތި ރަނގަޅު ބޮޑަށް އަޅުގަނޑު ހަމަ އިޚްތިޔާރުކޮށްލަން. ޝެއާ ދިނުމުން ކުންފުންޏަކީ ރިވޯލްވިން ފަންޑެއް ދެއްތޯ ގެންގުޅެން. 2.2. ބިން އެލޮކޭޓް ކުރާ ބައެއް. ބިން އެލޮކޭޓް ކުރާ ކޮންމެ ވިޔަފާރިއެއްގައި ޝެއާ އިންނައިރުގަ ހައުސިންގ މި ގެންގުޅެނީ ރިވޯލްވިން ފަންޑެއް. އޭގެ ޕްރޮފިޓް ނެގޭނެ ގޮތެއް އިންނާނެ. ވަރަށް ކުޑަ މިންވަރެއް ކަހަލަ. ރަށަށް. ހިއްސާ. ހިއްސާ ފައިދާ ނެގޭނެ. އެއްވެސް ކުރަން ހައުސިންއަކީ ވަރަށް ބޮޑަށް ރިއަލް އެސްޓޭޓް އަދި އެއަށްވުރެންވެސް މާ ފައިދާވާ އެއްޗެއް. އެހެންވީމަ މި ހަގީގަތުގަ ވިޔަފާރީގެ ފައިދާގެ ބޭނުމަށް ބިން ދޭ ކަހަލަ ކަމެއް ނޫން. ހައުސިން މީހުންނަށް ގެއަޅާދޭން ޖެހޭތީ ދޭ ބިންތަކެއް. ލޯނަކީ ވެސް އެހާ ބޮޑު ފައިދާއެއް ލާފަ މާ ބޮޑު އިންޓްރެސްޓެއް ލާން ދެވޭނެ ލޯނެއް ވެސް ނޫން. އެހެންވީމަ މި ހިއްސާއަކީ ކޮންމެސް ގޮތަކަށް ވިޔަސް އެ ތަނެއް. އެ ކައުންސިލް ވަރަށް ބޮޑު ރައުސުލްމާލެއް، އެސެޓެއް. އެ މިވަރުގެ ފަންޑެއް ހިއްސާ. އެހެން ކްރެޑިޓް ހޯދަން، އެހެން ލޯނު ނަގަން ކައުންސިލަށް ދެއްކޭނެ ވަރު. އެހެންވީމަ މިސާލަކަށް މީގަ އިތުރު ތަފްސީލު ކޮށްލަދެންޏާ މި އަޅުގަނޑު ބުނާ ވާހަކައަކީ ލޯނުގެ ތެރޭގަ މި ދިޔަ މިސާލަކަށް ކެނދިކުޅުދޫގަ މި އާބާދީގެ ނިސްބަތުން ބަހާލާފަ 2020 ތެރޭ އެނަލިސިސް ހަދާނަ އަސްލު އަޅަން ބޭނުންވާ އަދަދާ އަދި ތިބޭފުޅުން ދޭތެރޭ ނެގޯޝިއޭޓް ވެސް ކޮށްގެން މި އަދަދު ކަނޑައެޅޭ. އަދި 10,000 އިތުރުވެ މަދުވެ އެކަހަލަ ގޮތެއް ވެދާނެ. 10,000 އެއްފަހަރާ އަޅާތީ އޭގެ މާނައެއްވެސް ނޫން އެއީ ފަހުން ދެން އެޅެނީ. ފަންޑެއް އޮތިއްޔާ ލޯނު ދީގެން ވެސް އެހެން ގޮތަކުން އަދިވެސް އިތުރަށް ވެސް އެޅޭނެ. އެކަމު 10,000ގަ މި މިވަގުތު ލިމިޓޭ ސަރުކާރުން ވެސް އެވަރަށް ވައުދު ކޮށްދީމާ ދެން ސަރުކާރުން މިކޮޅު ހުށަހެޅި، ރަށްރަށުން ހުށަހެޅި އަދަދުތަކުގެ ޖުމްލަ އަދަދު އަރަނީ 10,000. މީގަ މި ބިން އެކަމު ކޮންމެ ރަށަކުން މި އެކި ރަށުން ބެލެނިވެރިން ވަރަށް. މާފަރުން ވަރަށް ބައިވަރު ބިން. މާފަރުން މިވަގުތު ހައުސިން ޔުނިޓް ދޭއިރު އާބާދީގެ ނިސްބަތުން މިސާލަކަށް ދީފިއްޔާ މިލިއަން 70 ވަރަކަށް. އެކަމު މާފަރުން ނިސްބަތުން ވަރަށް ބޮޑު ބިމެއް އެބަ ބޭނުންވޭ. އެހިސާބަށް އެ ބިން ދެވެން އޮތީ ކެނދިކުޅުދޫ. އެހެން 60 މިނިޓާ މާވަރަށްވުރެ މާބޮޑަށް އެކްސެސިވް މި ހަރަދު. އެ ހާލަތުގަ މާފަރުގެ ހިއްސާ އެންމެ ފަންޑަށް ލިބެން ޖެހޭނެ، ހިއްސާ އެންމެ ލިބެން ހުޅުމީދޫ މިސާލަކަށް ލިބެން ހިއްސާ. މިލަދޫއަކުން ނެތް އެގޮތަށް ލިބެން ހިއްސާ މިލަދޫއަކަށް ނުލިބޭ. ފަންޑުން ލޯނު ދޫކުރާ ދޫކުރުމުގަ ހަމަޖެހޭ ޓްރާންސްޕޭރެންޓް ރަނގަޅު ހުރިހާ ރައްޔިތުންނަށް ސަމާ އުސޫލެއް. މިލަދޫ ރައްޔިތަކަށް ހިއްސާ ފަންޑުގަ ނޯތީ ކިޔާފަ މިލަދޫ ރައްޔިތަކަށް ގެދޮރު ދިނުމުގަ މަގުމަތި އަޅުގަނޑުމެންނަށް ގަވަރނަމެންޓް ނަހަމަކޮށް ގުޅޭ ގޮތަށް ގަވާއިދުތައް ހެދި ފަންޑުގަ ހަމަ ބޯހިޔާވަހިކަމަށް ކަނޑައެޅޭ ފަންޑެއް ވިއްޔާ އަޅުގަނޑުމެން ނިމިގެންދާއިރު އެގޮތަކަށް ކަނޑައަޅާ. ދެން މި ކުނި މެނޭޖް ކުރުން ވެސް ޕްރައިވެޓް ފަރާތްތަކާ އެއްކޮށް މިސާލަކަށް އަތޮޅު ފެންވަރުގަ ކުނި މެނޭޖް ކުރަންޏާ މި އިންޑިވިޖުއަލް ރަށެއްގަ އެކަން ކޮށްފިއްޔާ ވަޒީފާ ކުރަން އިންޑިވިޖުއަލް އިކޯ މިސާލަކަށް އެއްރަށެއް ކުދިން ބޭނުންވަނީ ވެސް އިލެކްޓްރޯނިކްކޮށް އުކާލާ އެއްޗެހި. މިސާލު މިހާރު ހުރިހާ އެއްޗެއް ބަންދުކޮށްލަން. އެކަމަކު ހުރިހާ އެއްޗެއް ނުވަތަ އިލެކްޓްރޯނިކް ހުރިހާ ވެސް އެއްތަނަކުން އަރައިފިއްޔާ 10 12 މީހަކު ކުރާނެ ވިޔަފާރި. އެކަމަކު ކީމަތާ އެއްޗެއްސެއް. އެކަމަށްޓަކާ ބިންކޮޅެއް ކަނޑައަޅާފަ ދޭ ރަށެއް. ހަމައެކަނި މި ބިން އެކަންޏެއް ނޫނޭ، ބިމާ އެކު ހިއްސާއެއް އެ ނިސްބަތުން ބިން ހަރުކޮށްފަ ދެވިދާނެ އުފެދޭ ވިޔަފާރި. ވަކިން ޕްރައިވެޓް ވިޔަފާރިއަށް ވެސް ވެދާނެ. އަތޮޅު ކައުންސިލުން އިންވެސްޓް ކުރާ ކޮންމެ ސަރަހައްދަކާ ކައުންސިލަކުންނާ ރިސޯޓަކުންނާ މެންކޯއިން އެހެން އުފެދޭ ވިޔަފާރިއަކަށް ވިޔަފާރި ވެދާނެ. އެހެންވީމަ ރަށު ކައުންސިލަކުން ބިމެއް ދީފިއްޔާ އެވެސް ހަމަ މުދާ އެއަށް ހިއްސާ ދެވޭނެ. ޕްރޮޑަކްޓް ޓްރާންސްޕޯޓް ވެސް، ޓްރާންސްޕޯޓް ޕްރޮވައިޑް ކޮށްދިނުމުގެ ޝައުގުވެރިކަމުން ދާރާވެ މި އެ ޕާޓީއަކުން އަޅުގަނޑާ ނެގޯޝިއޭޓް ވާހަކަތަކަށް އެބޭފުޅުން އެ ބޯޓް ބިލްޑިން ސައިޑަށް ތަނެއް ހަދަން ބޭނުންވެއްޖާ ދެން ލިބޭނެތޯ އެއީ އަޅުގަނޑު އެހެންވެ މި ވާހަކަ މީގެ ތެރެއަށް ދާ. އިތުރަށް ބިމެއް ބޭނުންވެއްޖިއްޔާ އެއަށް އަގު ދީފަ ވެސް ބިން ނުލިބިއްޖިއްޔާ ވަރަށް ބޮޑު ހުރަހަކަށް ދާނެ. އެހެންވީމަ ދެން ވަޒީފާ ވެސް އެރަށެއްގެ ޕްލޭސް ހަމަ ޖާގައެއް މައްސަލައެއް. ދެން އަޅުގަނޑު މި ސުވާލު މި ހަމަ ޓެކްނިކަލީ ސުވާލު ކުރާނެ ރައްޔިތުން. ބައި ރިޓާން ހަމަ އިންވެސްޓް ކުރަން ބޭނުން. މިސާލަކަށް މާފަރު ވަރަށް ބޮޑު އޭރިއާއެއް ލޭންޑް އިންވެސްޓް ކުރަނީ ނުވަތަ ބޯހިޔާވަހިކަމަށް. އޭގެ ރިޓާންއަކީ ކޮބާހޭ؟ ނަގަން ރިޓާންއަކީ ޑިވެލޮޕްމަންޓް. މޮޅު މީހުން ގިނަ މީހުން ތަނަކަށް ދިޔުން. ވަޒީފާ، ވިޔަފާރި. އަނެއް ގެދޮރު މީހަކަށް ދީގެން ވިޔަފާރި ފައިދާއެއް ނުވާނެ. އެހެން ވިޔަފާރިއަކުން ވާ ފައިދާ. ދާއިމަށް ހިނގާގެން ދާތީ ރިޓާން. އޭގެ ބަދަލު މިހާރު ސްޕެޝަލިސްޓުން ވެސް ލާބަ. މޫވް ކުރުމާ އެއްކޮށް. މޫވް ކުރުމާ މޮބައިލް މެޑިކަލްގެ ސްޕެޝަލިސްޓުންގެ ހިދުމަތް ބޭހާ އަދި ޓެސްޓުތައް މޮބައިލްކޮށް. ދެން މިހާރު ސިޔާސަތު ނަޒަރު އަޅުގަނޑު ހަމަ ވަރަށް މުހިންމު ކަމެއް ފާހަގަކޮށްލި. މިސާލަކަށް އާސަންދާގެ ލިޔުމުން ނިންމަނީ ހަމަ ރަށުގެ އިންނަ ޑޮކްޓަރު އަސްލު. ޑޮކްޓަރުގެ ލިޔުމަށް ބަލާފަ އާސަންދާގެ ނަން މި ޑޮކްޓަރުގެ ޓީމަކުން ހަމަ އެ ލިޔުމަށް ބަލާފަ ނިންމަނީ މީ ކްރިޓިކަލް ސިޓުއޭޝަންތޯ ނޫންތޯ. އެކަމަކު ހަގީގަތުގައި އެ ލިޔުން މި ލިޔަނީ ހަމަ ރަށު މަރުކަޒުގެ އިންނަ ޑޮކްޓަރު. އިތުރު ގޮތަކަށް އެމީހުން އޮފިސަރަކަށް ޕޭޝަންޓް ބަލަނީ ކޭސް ނޫން މުހިންމު. ކައިރިން އެ ޑިސިޝަން މޭކް ކުރެވޭނެ ގޮތެއް މީގެ ތެރެއިން އަންނަން ޖެހޭ. އެއީ އަތޮޅުގެ އިންނަ ހޮސްޕިޓަލަކުން ނަމަވެސް، އަތޮޅު ގާއިމް ކުރެވިގެން އައި ސެންޓަރަކުން ނަމަވެސް، ރަށު ލެވެލް ނަމަވެސް، ހާލަތުގަ އަޅުގަނޑު ކްރިޓިކަލް ސިޓުއޭޝަނެއްގަ އައިސް އެވެސް ހަމަ އާސަންދާއިން މި ސީއެމްއެސް ހަމަޖެހިގެން ވަރަށް ގިނަ ވަގުތުތަކެއް ނަގާ އަތޮޅު މާލެ އަންނަ އެނދު ފަޅަށް ވެސް މަރުކަޒު ބާވަނީ. އެކަހަލަ ހާލަތުގަ ނުވަތަ ވަރަށް ގިނަ ވަގުތުތަކެއް ނަގާ ނުވަތަ ގިނަ މީގެ ތެރޭ ހަމަ އަޅުގަނޑު ތެރޭގަ ކައިރިން ޑިސިޝަން މޭކް ކުރެވޭ ގޮތަކަށް. ކައުންސިލުން ހިއްސާވާ ގޮތަށް މި ވިޔަފާރި އުފެއްދުން މީ ގޮތް. ދެން ވިޔަފާރި އުފެއްދުން ކަމުގަ ވިޔަސް، އަޅުގަނޑު މަރުކަޒު ހިންގުން ކަމުގަ ވިޔަސް، މަރުކަޒު މެދުވެރިކޮށް ނޫނީ ހޮސްޕިޓަލް މެދުވެރިކޮށް މިކަން އެހެންނޫން އަސްލު ހެލްތް މިނިސްޓްރީ މެދުވެރިކޮށް މިކަން ހައްލު ވާނެތޯ ނުވާނެތޯ. ނުވެއްޖިއްޔާވެސް ސީދާ ވިޔަފާރިއަށް ނުޖެހިއެއް ނޫން. އެހެން މި އޮތީ މިހާރު މި ޖުމްލަ އެއްގޮތުން މިވަގުތު ސަރުކާރުގެ މި ހެލްތް މިނިސްޓްރީގެ ބެލުމުގެ ދަށުގަ ހުރި ތަންތަން ވީމަ، އެގްރީމަންޓްތައް ވީމަ، ހެލްތް މިނިސްޓްރީއަށް ހުށަހެޅުން މިގޮތަށް މިކަން ކޮށްދީފާނެތޯ. މިކަން މިގޮތަށް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިންވެސްޓެއް ކޮށްފިއްޔާ، އަޅުގަނޑުމެންނަށް ކޯޕަރޭޓް އެންޓިޓީ، ކޯޕަރޭޝަން ރަޖިސްޓްރީއަކަށް ދެވިދާނެތޯ އެތަންތަނަށް. ނުދެވެނީއްޔާ އަމިއްލަ ވިޔަފާރިއެއް ގޮތަށް ރަޖިސްޓްރީ މީގެން އެ ބާރު އަހަރުމެންނަށް އެބަހުރި މިގޮތަށް ފާސްކޮށްދޭ. މީގެ ތަފްސީލް މަސައްކަތްތަކެއް ދެން އެގޮތަށް މި ބުނެވެނީ. އެގޮތަށް އަޅުގަނޑަށް މިވަގުތު މި މިންވަރަށް އެއްބަސްވެވުނަސް އަޅުގަނޑު ދެކޭގޮތުގަ މި ތަރައްގީ ޕްލޭން ހެދުމާ ހަމަޔަށް ބައިވަރު މަޝްވަރާ ކޮށްގެން އަދި ތަރައްގީ ޕްލޭނަށް ފަހު އެކްޝަން ޕްލޭނެއް ހަދާއިރު ތިބުނާ ސްޕެސިފިކް ހުންނާނީ މީގެ 2.4 ތަންތަނުގެ ޤާނޫނުކޮށް ވީގޮތަށް އަމިއްލަ ވިޔަފާރިތަކަށް ރައްޔިތުންނަށް ބޭނުންކުރެވޭ އުސޫލަކަށް ބަދަލުކޮށް، އިއާދަކުރެވޭ ހަކަތަ ކްރެޑިޓް ސްކީމަކަށް ފުރުސަތު ހުޅުވާލުން. މި ކަމަކީ ތާއީދު ކުރެވޭ ކަމެއް. ދެން އަޅުގަނޑަށް އެންމެ ބޮޑު ކޮންސާނަކީ މިހާރު މިސާލަކަށް މި އަޅުގަނޑުމެންގެ ރަށްރަށުގަ އަޅުގަނޑުމެންގެ ރަށްރަށުގަ އަޅުގަނޑުމެން މުޅި ރާއްޖެ ކަވަރ ކުރަނީ މި ފެނަކަ ވަރަށް މައްސަލައެއް ނޫން. ކޮންމެ ރަށެއްގަ އަސްލު ބިންތައް މި ހުންނަނީ ފެނަކަ ދެވިފަ. އަޅުގަނޑުމެން ޖެހޭނެ ބިންތައް މިސާލަކަށް އެންމެ އިސްކަމެއް ގޮތުގަ ބިންތައް އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަހަލަ ގޮތެއް އޮންނަން. އޮވެގެން އެހެން ބަޔަކަށް މި ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލެވޭ. މީ ކަންނޭ އެންމެ ފުރަތަމަ މި އަޅުގަނޑުމެން ބަލަން ޖެހޭ އެއްކަމަކީ. ބަޔަކަށް ވިޔަފާރި ހުޅުވާލާ އިރުގަ އަޅުގަނޑުމެންނަށް ކަންނޭ މި ބިންތައް އަނބުރާ ނެގޭނެ އުސޫލެއް ނެތް ކަމަށް ވަންޏާ އިތުރު ބަޔަކަށް ފުރުސަތު ދެވޭނެ. ރަޖިސްޓްރީކޮށް އަޅުގަނޑުމެން ގިނަ ރަށްރަށުގަ ހުންނާނެ. މިހާރު އަޅުގަނޑު މިދަންނަވަނީ ހޮޅުދޫގަ ހުރީ ހަމަ ފެނަކަ ރަޖިސްޓްރީކޮށްފަ ދީފަ. ދެން އައިސް އަދިވެސް މިކަހަލަ މި ރައްޔިތުންނަށް އާމްދަނީ ލިބޭ ވަރަށް ގިނަ ކަންތައްތައް، ވަރަށް ގިނަ ބިންތައް އެބަހުރޭ މިލްކު ކޮށް ދީފަ. މިސާލަކަށް ބަލާފިއްޔާ މި ޕޮލިސް ކަމަށް ވިޔަސް، ޕޮލިހަކީ އަޅުގަނޑުމެން ރަށުގަ ގާތްގަނޑަކަށް މިހާރު މި 10 އަހަރު މި ރައްޔިތުންނަށް އެއްވެސް ފައިސާއެއް ނުލިބޭ. ހަމަ ހިލޭ މިހާރު މި ހުށަހަޅާ ހުރި ވަރަށް 16,000 ކަންނޭ، 12,000 ކަންނޭ އަކަ ފޫޓުގެ ބިން މިހާރު ދޭ. މި އަޅުގަނޑުވެސް ތާއީދު ކުރަން މި ތަރައްގީގެ ގޮތުން ބިމާ އެއްޗެހި ދީގެން މި ތަރައްގީތައް އަޅުގަނޑުމެންނަށް ހަމަ ގެނެވޭނެ. އެކަމަކު ވިޔަސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހުރިހާ ތަނެއްގަ އެއް އުސޫލަކުން މުޅި އަތޮޅުގަ އެއް އުސޫލެއްގެ ތެރެއިން މިސާލަކަށް ހޮޅުދޫގަ ހިލޭ ދޭކަމަށް ވަންޏާ މި މާފަރުގަ ވިޔަސް އަދި ކުޑަފަރީގަ ވިޔަސް ނޫން އެހެން ތަނެއްގަ ވެސް އެއް އުސޫލެއްގެ ތެރެއިން އިންނަ ގޮތަކަށް ގެންދަން މި ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ދެން އަޅުގަނޑަށް މި ގަބޫލު ކުރެވޭ ގޮތަށް ބައެއް ތަންތަނުގަ ހުރެދާނެ ފެނަކަ މި އެއްޗެހި އަނެއް ރައްޔިތުންގެ ބިމުގަ ފެނަކަ ހިންގާ ތަންތަން ނޫނީ ކުއްޔަށް ދީގެން ހިންގާ ތަންތަން ހުރެދާނެ. ގައިމުވެސް އަޅުގަނޑުމެންގެ ރަށުގަ ހުރީ ހަމަ އެއްކޮށް ފެނަކަ ރަޖިސްޓްރީ ކޮށްފަ. އެއްވެސް އާމްދަނީއެއް ނުލިބޭ. އެކަމަކު އަޅުގަނޑުމެން ކަރަންޓަށް ކުރަންޖެހޭ ޚަރަދު އިންތިހާއަށް ބޮޑު. އެއްދުވަހު އަނެއް ދުވަހަށް މި ޚަރަދުތައް ބޮޑުވަމުން. އެހެން މި އުސޫލުތައް އަޅުގަނޑުމެން ހަދަމުން ދާއިރުގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް މި ބިންތައް މިލްކު ކުރެވޭނެ އުސޫލެއް ހަދާފަ އެ އުސޫލުގެ ތެރެއިން ދެން މި ވާހަކަ ޕްރައިވެޓްކޮށް މި ބިންތައް ހުޅުވާލުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެން އަޅުގަނޑު މިކަން ފާހަގަކުރަނީ. މިހާރު ލާމަރުކަޒީ ގާނޫނު ތެރޭގަ އިންނަ ޔުޓިލިޓީ ޚިދުމަތްތަކުގެ ލައިސަންސް ދޭ މިހާރު އެޕޮއިންޓް ދޭނަންތޯ ނުދޭނަންތޯ އެމީހުން ކައުންސިލްތަކުން ނިންމަންޖެހޭ ނިންމާ އެހެން އަވަހަށް އަޅުގަނޑުގެ ކުއްލި އަޅުގަނޑުގެ ޑައިރެކްޝަން ގެންދަނީ ކޮންމެއަކަށްތޯ އެހެން ނިންމުމަށް ނިންމާ ދެން އެންމެ ތެރޭ ފެނަކަ ސަރވިންގަކާ ސަބަބުން ހަވާލުކޮށްފިއްޔާ، ދެން އެނޫން މި ތެރޭގަ ފެނަކަ ހަވާލު ނުކޮށްފިއްޔާ، ދެން މިވާ ހުރަހަށް ކިހިނެއްތޯ ހަދާ، ދެން އަޅުގަނޑު ޑިސްޕިއުޓް ގޮތަކަށް ނުވާނެ ކަމަށް. ފެނަކަ ލައިސަންސް ނެތިއްޔާ ފެނަކައަކަށް މިސާލަކަށް ހޮޅުދޫގެ ލައިސަންސް ފެނަކަ ނެތީ. ބޯޑު ކައުންސިލް ނުދީފިއްޔާ ދެން ފެނަކައަށް މި ކޮންމެސް ސްކީމެއް ނުގެންނެވޭ. މި ފެނަކަ ހޯދާނެ ބޭނުން ކަމެއް. މި ޖަނަރޭޓަރެއް ގެންނެވިދާނެ ކަމެއް. އެކަމު އެކަހަލަ ފުރުސަތެއް ކައުންސިލް ލިބޭނެ ނޭނގެ. އަޅުގަނޑު މާލޭގެ ވެސް މާލެ ސިޓީ ކައުންސިލް އެބަ އެ މަސައްކަތް ކުރޭ. މި ދެން ހުރިހާ ކައުންސިލްތަކެއްގެ މި އެންމެ ފަހުގަޑީގަ މި ދެން ހިލޭ ހިމާޔަތް މި ސާންތައް މިނޫނަސް ކައުންސިލަށް އެދޭ އަޅުގަނޑު އަސްލު ކޮންސާން ކައުންސިލް އެދޭ ނަތީޖާ ހާސިލްވާކަށް ކަރަންޓް ބިލަށް ދިޔަ ނާންނަ. އަންނާމަ މި ބިން ދީގެން ވެސް ޖަނަރޭޓަރ ދީގެން ވެސް ކައުންސިލް އޮފީސް ދީގެން ވެސް ދީގެން ވެސް މަސައްކަތް ކޮށްފަ. އެހެން އަޅުގަނޑު ރައްޔިތުންނަށް ފަހުން ރައްޔިތުންނަށް ކަރަންޓުގެ އަގަށް ހެޔޮ ބަދަލެއް ނުގެނެވުނު ކަމުގެ ދޯ އެ މަސައްކަތް ކާމިޔާބު ނުވެގެންތާ ދާނީ. އަޅުގަނޑު ބާރެއް ނެތް ގޮތަކަށް މި ފަސް އަހަރު އަޅުގަނޑު މިތާ ގޮސް ކައުންސިލް ހެޔޮކުރަން ބޭނުން ކޮވިޑް ވެސް ކޮށްގެން ޑިސްކައުންޓެއް ދޭނަންތޯ ނުދޭނަންތޯ އެ ހުރިހާ ޑިސިޝަނެއް ނިންމެނީ އެހެން ބައެއް. އަދި އަޅުގަނޑުމެން ވަރަށް ދަތި ކޮން ހާލަތެއް ދޭން ވެސް މިސާލަކަށް ބައެއް ރަށްރަށް އުނގޫފާރު ރައްޔިތުންގެ އަމިއްލަ ދޯ ކަރަންޓު އެމީހުން ފެނާ އޮތް ތެރޭ ދައުލަތަކުން ހިލޭ ދޭ، ހިލޭ ދޭ. އެ ހިލޭ ދޭން ވެސް ނިންމާލެވެން ކައުންސިލާ ހިސާބު. އެ ނިންމާލަން ލިބިދޭ މާލު ހިލޭ ދޭ ނިންމުމުގެ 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 އަޅުގަނޑަށް އެ ފުރުސަތު އޮތިއްޔާ ވަރަށް ގިނަ ބައިވަރު ކަންކަން ކުރެވޭނެ. އަދި އަޅުގަނޑުވެސް އަޅުގަނޑު ކުރިޔަސް މި ސަލަންތޯ ފުނަދޫ މި ކާތޯ އުނގޫފާރު މިކަން ގާތް މާލު މި ސަލަންތޯ ރަށްރަށް ފައިދާ ބޮޑުކޮށް، އެ މާލު ކައުންސިލް ފައިދާ ބޮޑުކޮށް އެކަމު މި ކައުންސިލް ވަރުގަދަ މި އެކަނި މި މަގުވެސް އަތޮޅެއްގެ ގޮތުން އެންމެން މި މަގުވެސް އެންމެންވެސް އެ އިސްކަމެއް ފައިދާވާނެ ރައުވަންނަށް ގެއްލުން ވާނެ. އަޅުގަނޑު އެދެނީ ބައެއް ކަންކަމުގަ އަޅުގަނޑު ފައިދާ ކޮށްދޭނެ އަސަރު މަސައްކަތް ކުރާއިރު. އަނެއް ކަންކަމުގަ އަޅުގަނޑު ކުޑަކޮށް ގެއްލުމެއް ވެސް ލިބެން ކިޔާވަނީ އެކާ ގޮތަކަށް އަތޮޅެއް ގޮތަށް މަސައްކަތް ކުރާ. ބިމު ކަންކަމުގަ މިސާލަކަށް މާނަދޫ އެގްރޯނެޓުން ލިޔަން ބޭނުން ހަތަރު ކޮއި މިސާލަކަށް ބޭނުން. އަޅުގަނޑަކަށް ނުފެނޭ، އަޅުގަނޑު އަމިއްލަ ސިޔާސީ ޕާޓީ ގޮތުން މަސައްކަތް ކުރިއިރުވެސް އެމްޑީޕީގެވެސް ދިޔަތޯ. ދައުލަތުން ވިޔަފާރި ވަރަށް ކުރަން ކުރާތޯ، ދަނޑުވެރިކަމަށް ދައުލަތުން ކުރާ ހިސާބު ކުޑަކުރަން ފިކުރުގެ މަސައްކަތް ކުރިކަން ސަރުކާރު ހިއްސާވާ ހުރިހާ ކުންފުންޏަކަށް ލާރި ދެނީ ދައުލަތުން. އަނެއްކާ ލޯން ނަގަނީސް ސޮވަރިން ގެރެންޓީ. ދެން ކީއްކުރަން ހެއްޔޭ މި މަނަދޫ ކައުންސިލަށް އެ މާރުކޭޓް ނޭޅިފަ އެގްރޯނެޓަށް އެ ލާރި ލިބިގެން މާރުކޭޓް އެޅެންޖެހޭ. އެ މަނަދޫ ކައުންސިލަށް އިންޖީނުގެއާ އެއްޗިހި އެޅަން އެ ލާރި ނުލިބިފަ ފެނަކަޔަށް އެ ލާރި ގޮސްގެން އިންޖީނުގެ އެޅެންޖެހޭ. ކީއްވެ އެހެން ވާނީ؟ މަނަދޫ ކައުންސިލުން ބިމެއް ދެއްކީމަ، މަނަދޫ ކައުންސިލަށް އެޅި އިންޖީނުގެ އަޅާ ބޭނުން ސުވާލެއް. ހަގީގަތުގަ ކައުންސިލްތައް ހިންގަން ހުރި ލާރި. ލާމަރުކަޒީ ގާނޫނު މިހާރު އޮތްގޮތުން ކައުންސިލްތައް ހިންގުމަށް ކައުންސިލްތަކުން މި ޔުޓިލިޓީ ހިދުމަތް ދޭން ހުރި ލާރި ބައިވަރު ސަރުކާރު ހިއްސާވާ ބޮޑެތި ކުންފުނިތަކަށް ހަދައިގެން ކުންފުނިތަކަށް ދީގެން އެ ލާރި އެގޮތުގަ ނާމަގޮތުގަ ބޭނުން. މިސާލަކަށް އިމާރާތެއް ބޭނުން ނުވާ ތަނެއްގަވެސް ފެނަކައިގެ ކައުންސިލް އިދާރާއަކުން ބޮޑު އިމާރާތެއް ނުބާ ފެނަކައިގެ. ކައުންސިލް އިދާރާ އެރަށުގެ ކައުންސިލް އިދާރާއަކުން ބޮޑު. އަޅުގަނޑަށް ޔަގީން ރަށެއްގެ ކަރަންޓުގެ ހާލަތަށް ރިއާޔަތްކޮށް ކައުންސިލަކުން އިންޖީނުގެ އަޅަން ނިންމާފަ އެއްވެސް ރަށެއްގެ އެވަރުގެ ބޮޑު ލޯނެއް ނަގަން އެވަރުގެ ބޮޑު އޮފީސް އިމާރާތެއް. ފައިސާ ބޭނުންކުރުމުގަ ރައްޔިތުން މިކަހަލަ ކަމެއް ކުރިއަކަށް ނުޖެހޭ. އެހާ ދުރުން ކަންކަން ނިމޭ ގޮތަށް އޮންނަ. ބިމުގެ ކަންތައްތަކުގަ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް އަޅުގަނޑަކަށް ނުފެނޭ އެއްވެސް ބިމެއް ދިނަކަށް ކައުންސިލް ނަމުގަ ބިން ބާއްވާފަ، އަޅުގަނޑުމެން ސްޓޭންޑެއް ނަގަންޏާ ނަގާ ކައުންސިލް ނަމުގަ ބިން އޮންނާނީ އެމްޓީސީސީން ވެސް ރީޑާން އެގްރިމެންޓެއް ހަދަން އަޅަން އަޅާ ކޮންމެސް މުއްދަތެއް. ފެނަކައިން ވެސް ނުލިބިފަތަށް ވެގެން އުޅޭ ކަމެއް މެނޭޖް ކުރާ އިރުގަވެސް ވަކި ރަށަކުން އިތުރަކުން ދެން ހިއްސާ ވެސް ދޭނެ، ހިއްސާ ދޭނެ މުދަލެއް. ވަރަށް އެއްބަސްވެ ތިބޭފުޅުންނަކަށް ފެނަކައިގެ ހިއްސާއެއް ނުދޭ. އެދުވަހަކަށް ހިއްސާއެއް ނުދޭ ހަމަ ރަޖިސްޓްރީ ވެސް މުޅި އެސެޓް ދައުލަތުގައި ހަމަ ޓެކްސް ފައިސާ ލިބޭ ކައުންސިލަށް އެސެޓުން ނުދެވެންވީ އެހާ އުނދަގޫ ކަމަކަށް އެކަން ވަނީ. ލާމަރުކަޒު ކުރުމާ މުޅިން އިދިކޮޅު ސިޔާސަތެއް ސިޔާސަތެއް. ހަމަ ސަރުކާރު ހިއްސާ ބޮޑު ކުންފުންޏަކުން ރަށެއްގެ ވިޔަފާރީގެ މުޅި ކޮންޓްރޯލް ރަށެއް ހިންގުމުގެ މުޅި ކޮންޓްރޯލް ނެގުން ހަމަ އިންތިހާބެއް ކައުންސިލެއް. އަބަދުވެސް ހުރިހާ ސަރުކާރެއްގެވެސް އެކަންތައް ހިނގާނެ. އަޅުގަނޑުމެން ކައުންސިލްތަކަށް އިންތިހާބު ބޭފުޅުން ލާމަރުކަޒީ ގާނޫނާ ލާމަރުކަޒީ ސިފަތައް މިހާރު ވަރަށް ހިފަހައްޓަން އެންމެން އެއްކޮށް އެއްބަސްވުމެއްގަ އެއްބަސްވެގެން މަސައްކަތް ވެއްޖިއްޔާ އެކަން ކުޑަކުރަމުން ކުޑަކުރަމުން ކުޑަކުރަމުން. އެކަމަ އަޅުގަނޑުމެން ވެސް 2018އަކަށް މިސާލަކަށް މި އެގްރޯނެޓް އިމާރާތް މިސާލަކަށް މަނަދޫ އަޅަން ބޭނުންވެގެން އެކަން ދޫކޮށް. އެކަން ވެސް ބޭނުންވާ. އެކަމަ ހުރިހާ ކަމެއް ވާނެ. އެހެން ވާނެ. ހުރިހާ މޮޅެއް ވާނެ. މީހުންތަކަށް އެކަން ގެއްލުންޏާ އެކަން ވާނެ. ސްޓޭންޑެއް ނަގާތީ އަދި އެ ހޯދިދާނެ. އަދި އޭރު މިހާރު ކުރިން ނެގިއިރުގަ އެ ނެގި އެއްޗެއް އަޅުވާ ފަހަރެއްގަ ފެނަކައިން އަޅުގަނޑު ދޭންވެސް ހުރޭ. އެކަމަ އަޅުގަނޑު އެޓްލީސްޓް އަޅުގަނޑު ކައުންސިލް އިންޓްރެސްޓް ގޮތެއް އަޅުގަނޑު ސޭމް އޮންނަ ގޮތަށް ތިކަން ކުރާ. މަނަދޫގެ އޭތި މިހާރު އެހެންނޭ ހުށަހެޅުން ދޯ. އަޅުގަނޑު މި ހަނދާންވަނީ އެ އެސްއޭބީގެ އަޅުގަނޑު އަތޮޅުތަކުގެ ވާހަކަ މި އަތޮޅު މި ނަންނަން ވަރަށް ބޮޑަށް ބެނެފިޓް ސަރުކާރު އެސްއޭބީގެ ސިސްޓަމް މާ ތިބޭފުޅުންނަށްތޯ ހަވާލުކުރަމުންޖެހޭ މަސައްކަތް. ހުރިހާ ބޭފުޅުންނަށް ދޭން ފަހުގަޑި ޕާކިސްތާނު އާނު ފެންނަ ނޭނގެ އޭގެ ސަރުކާރު އޮތޯރިޓީގެ ތެރެއިން ހިނގާ ބައެއް ހިނގާ ބައެއް ކޯޕަރޭޓް ކޮށްގެން ނަމަ، ސަރުކާރުން ކޯޕަރޭޓް ކޮށްގެން ހިނގާ ނަމަ، މަސްވެރިކަމުގެ މިނިސްޓްރީ ހުރެ އެތަނާއި ކައުންސިލް މަސައްކަތް ދެން ހުރެ ސަރުކާރު ފުލުހުން އެބޭފުޅުން ހިދުމަތުގެ ހިދުމަތް ދިނުން ސިޔާސަތު ކަނޑައަޅައި އެ ކުންފުނި ފެނަކައިން ކަނޑައަޅައި ކަރަންޓު ސިޔާސަތު އެބަޔަކު އެނަޖީ އޮތޯރިޓީގެ ޒިންމާއެކޭ އެ ސިޔާސަތު ކަނޑައަޅައި. ފެނަކައިން އެ ނަމުގަ ނޫން އެހެން ނަމެއް ގޮސް ހަމަ އެކަން ކުރޭ. އަޅުގަނޑުމެންނަށް އެއްކޮށް ގެއްލޭނެ އަޅުގަނޑުމެންގެ ހިއްސާ ނެތިއްޖެ. ސިޔާސަތު ކަނޑައެޅުމުގެ އަޅުގަނޑުމެން ބައިވެރިވުން، ހިދުމަތް ޑެލިވަރ ވެސް ބައިވެރިވުން، އެ ޒިންމާވެރި ކަމެއް އަޅުގަނޑުމެން އެ ބޭފުޅުން މެދުގަ ތާރީފެއް ރަނގަޅަށް ގޮސްގެން އަޅުގަނޑުމެން ނުހެޔޮދާ، އަޅުގަނޑުމެންނާ ފެނަކައާ ގުޅިގެން ގޯސްކޮށް ގޮސް ހިނގާ. އަޅުގަނޑަށް ފެންނަ މީގެ ތެރޭގަ ހުރި ވާހަކަތަކަށް އެކެވެ. މިއަށް ގޮސް ހުއްޓޭ. ދެން އަޅުގަނޑަށް ވިސްނެނީ މިހާރު މި އެއްގޮތަށް މިއާއެއްކޮށް ކުރިއަށް ގެންގޮސް މީހާވެސް އަވަހަށް ލަސްނުކޮށް، މި އަޅުގަނޑު އެއްކޮށް ވަކި ގޮތަކަށް މީގަ ތިބޭނެ ޓައިމްލައިން ކަނޑައަޅަން. އެކަމަކަށް ފެނަކައިން މިބުނާ ވަން އިޔާ ތެރޭގަ ކޮންމެސް އެއްގޮތަކަށް ނިންމާފަ ނަގަންޏާ ނަގާނެކަން، އިއުލާންވެސް ކުރަން ނަގާނެކަން. ދެން ކުނިވެސް ވެމްކޯއާ ނުލާ އަތޮޅު ލެވެލްގަ އަޅުގަނޑު މިކަން މިގޮތަކަށް ކުރާނީ. މި ޑޭޓު ފެށިގެން އަތޮޅުގަ އަޅުގަނޑު ހުރިހާ ކައުންސިލް ރައީސުން ރަށްރަށަށް ގޮސް ކައުންސިލް މެމްބަރުންނާއެކު ޑިސްކަސް ކޮށްފަ ވިޔަސް ލަސްނުކޮށް، އޭރު ވެމްކޯއަށްވެސް އަދި ސަރުކާރުގެ އެހެން ހުރިހާ އިދާރާތަކަށްވެސް އަޅުގަނޑުމެންނަށް ހީވަނީ އެނގުނީ މި މި ޑޭޓު ތެރޭގަ އަޅުގަނޑުމެން މިގޮތަށް މަސައްކަތް ކޮށްގެން ގޮސް އަޅުގަނޑުމެންގެ އަމިއްލަ އެއްޗެއްގެ ތެރެ ވަންނާނެ. އެ ކުނިވެސް މި ފެނަކަވެސް ކަރަންޓުވެސް މިގޮތަށް ހިނގާނެ. އަޅުގަނޑުމެން މިހާރު މީގެ ތެރޭގަ ހުރި ވާހަކަތަކެއް އަޅުގަނޑުމެން ދެއްކޭނެ. އެހެންވީމަ އިތުރަށް އެއްކަލަ މިހާރު ތެރޭ ވާހަކަ ނުދައްކާ ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅެއްގެ ތެރޭ އަޅުގަނޑު ފެންނަނީ އެއްކަލަ މި ބުނެވުނު ކަހަލަ ޑިސިޝަނެއް މޭކްކޮށްފަ އަސްލު އިއުލާނުކޮށްފަ މިކަންކަމަށް މި ޑޭޓުތަކުގަ ދާކަން އެންމެންނަށް އަންގަން. އެއީ މި އެއްކަމަކަށް މިއޮތީ މިސާލަކަށް ފެރީގެ ނިޒާމް. އެވެސް އެ އަޅުގަނޑުމެން ޓޭކްއޯވާ ކުރަން އެ ގޮތެއް ނޫނީ ދާން ބޭނުންވާ ހިސާބެއް ޓައިމެއް ކަނޑައަޅާފަ އެކަން އެންމެންނަށް އަންގަން. ދެން އެ ޓައިމާ ހަމަޔަށް ދާއިރު އަޅުގަނޑުމެންނަށް ދެން ނިންމަންޖެހޭ ކަންކަން ނިމަމުން ދެވޭނެ. އޭރަށް އެމްޓީސީސީ އެނގޭނެތާ މި ޑޭޓުން ފަށައިގެން ނޫނަތޮޅުގަ މިކަން އޮންނާނެ، މިކަން ހިނގާނެ މިހެން. ދެން ފެނަކަޔަށް ވެސް އެނގުނީ ދެން އެކްޝަން ޕްލޭން އެއަށް އަވަހަށް ދާން ހިނގާށޭ އަސްލު. މިހާރު މި އަޅުގަނޑުމެންނަށް މީގަ ލިޔެފަ މި އެއްޗިހި ތެރޭގައި ދެން ދައްކަންޏާ ދެން ވާހަކަ ދެއްކޭނެ. ދެން ހިނގާށޭ އަސްލުކޮށް އިތުރު މީޓިންއެއް ހަދާފަ އަޅުގަނޑުމެންނަށް އެކަންކަމަށް އަސްލުގަ އެކްޝަން ޕްލޭނެއް ގޮތަށް ލަސްނުކޮށް މި އަޅުގަނޑުމެން އެ ގޮތެއް ނިންމާފަ އެކަން އަތޮޅު ލެވަލްގަ އިއުލާނުކޮށް. އޭރަށް ފެނަކަޔަށް ވެސް އެކަން އެނގުނީއޭ، ވެމްކޯއަށް ވެސް އެކަން އެނގުނީއޭ، ދެން އެމްޑަބްލިއުއެސްސީ ވެސް އެކަން އެނގުނީއޭ. އޭރަށް ކަންނޭނގެ ދެން އެބޭފުޅުން ވެސް އެނގޭނެ އަޅުގަނޑުމެން މިވެނި ޑޭޓަކާ ހިސާބުން ފެށިގެން ދެން ނޫނަތޮޅުގަ މިކަން ހިނގާނީ އަތޮޅު ލެވަލްގަ. އެހެން ނޫނީ އެއްކަލަ އެބޭފުޅުން ހަމަ އެ ރިޕޯޓް ކުރާ ރިޕޯޓް ކުރުންތައް ހަމަ ކުރަމުން ދާނެ މިހާރު ވެސް. އޭރު ރަށު ކައުންސިލްތަކަށް ވެސް އިންނާނެ އަޅުގަނޑުމެންގެ އެއް ލެވަލްއެއްގެ އެގްރިމެންޓަކަށް އަންޑަސްޓޭންޑިން އާދެވިފަ އަޅުގަނޑުމެން މިދަނީ މި ދިމާލަށް. އެއަށް ދާން އަޅުގަނޑަށް ބޮޑަށް ފެންނަނީ މިއަށް އިތުރަށް ޑީޓެއިލްކޮށް ވާހަކަ ނުދައްކާ މީގެ ތެރޭގަ މި ހިމެނެނީ ހުރިހާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. އަޅުގަނޑު ހަމަ އަނެއް މުއްދުންނާނުގެ ވާހަކަ ހަމަ ވަރަށް ތާއީދު. ހަގީގަތުގަ އަޅުގަނޑު ފެންނަނީ ދެން މިއަދަކު ނޫން އަބަދުވެސް އެ ފާހަގަކުރައްވާ ހަމަ ފެރީގެ ނިޒާމު ވެސް ކުނި ވިޔަސް ހަމަ އެއްވެސް ވަރަކަށް ރައްޔިތުން ހިތްހަމަޖެހޭ ވަރަށް އެ ގޮތަށް އެކަންކަން ނުކުރެވޭ ދެއްތޯ އެދަނީ ހަމަ އަބަދުވެސް. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މިއަދު މިގޮތަށް ސިޔާސަތެއް ނޫނީ ގޮތްތަކެއް މި ފާހަގަކުރެ ފެނުނު އަސްލު ހަމަ މި ފާހަގަކުރެ ގޮތުގަ ސީދާ މަސައްކަތް ކުރަމުން ދާނެ. އަނެއް އަތޮޅު ލެވެލްގަ އޭރަށް ކަންނޭނގެ ފާހަގަކުރެއްވި ގޮތަށް ހަގީގަތުގަ އަނެއް މި ދިމަދިމާއަށް ވެސް މިކަންކަން ވާގޮތް މި ނޫނީ އަޅުގަނޑުމެންގެ ލެވެލްގަ މިގޮތަށްކަން މިކަން ދާނީ. އަސްލު އެ މިކަންކަމުން ލިބެންވާ އެންމެ ބޮޑެތި ހިތްހަމަޖެހުން ރައްޔިތުންނަށް ވެސް އަދި ކައުންސިލަށް ވެސް ލިބިގެން ދާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެހެން މެމްބަރަކު މި އެޖެންޑާ އައިޓަމް އެޑުކަން ބޭކަށް ގުޅޭ ގޮތުން ވަކި ކަމެއް އިތުރަށް ފާހަގަކުރައްވަން ނެތިއްޔާ، އަޅުގަނޑުމެން މި ދަނީ 1.3، 1.3، 1.3އަކީ، 1.2 މިހާރު އެއްގޮތަށް ފާސްވެއްޖިއްޔާ، އެހެން މަރުހަލާއެއް ނިންމާ މަސައްކަތެއް. އެހެންވީމަ އެޖެންޑާގެ 1.2އަކަށް ވޯޓަށް އެހުމާ ގޮތެއް ނިންމުމަށް އަޅުގަނޑު ދާނީ. އެކަމުގަ އިއުތިރާޒެއް އެއްވެސް ބޭފުޅަކު ނެތީ. ބަންގި ގަޑިއަށް ފަހު. ބަންގި ގަޑިއަށް ބޭފުޅުން ހަމަ މެގެނަ މިވަގުތު ނަމާދު އަޅުގަނޑުމެން ބައްދަލުވުން މެދުކަނޑާލާ، ދެން ބައްދަލުވުން ފެށޭނީ ގަޑި މިހާރު 3 ގަޑި 37، 4 ގަޑި. ބައްދަލުވުމެއް ކުރިއަށް ދާނީ 4 ގަޑި. ޝުކުރިއްޔާ.